ވެރިކަމަކީ އެއްވެސް ހާލެއް އަޅުގަނޑުމެން ހައި ޝަމީމް، އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ޝުއައިބްގެ މައިކް މިއުޓް ވެފަ އިނީ، ޝުއައިބްގެ އަޑެއް މިވަގުތު ނީވޭ. ޝަމީމް، މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލު؟ ތިކޮޅުގެ އަޑު އަޅުގަނޑުމެންނަކަށް، ޝުއައިބް އޯކޭ މިހާރު. އާދެ، އަޅުގަނޑުމެންނަށް މި ދިމާވަމުން މިދާ މައްސަލަޔަކީ ހަމަ ޝުއައިބް ވެސް ވިދާޅުވި ގޮތަށް އިންޓަނެޓް މި ގަޑިއާ ދިމާކޮށް ވަރަށް ސްލޯ ވެގެން އަޅުގަނޑުމެންނަށް ހަމަ ކުރިއަށް ނުދޭ ވަރަށް ބައެއް ފަހަރު އެބަ ދިމާވޭ. އަޅުގަނޑުމެން ލައިންތައް ޗޭންޖް ކުރީމަވެސް ހަމަ އެގޮތަށް މި ދިމާވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހިތްވަރާއެކު މި މަސައްކަތް ކުރިއަށް ގެންދާނެ. އަދި މިރޭ އިންޓަނެޓް ސްލޯ ވިޔަސް މި ޒޫމް ޕެނަލްގެ މަސައްކަތް ކުރިއަށް ދާނެ. ޝުއައިބް ކީކޭތޯ ވިދާޅުވަނީ؟ ޝަމީމް މިހާރު ކަނެކްޓިންގ އިންނެވީ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ފަށަން ވަރަށް ކައިރިވެއްޖެ މިހާރު. ޝަމީމް. ޝަމީމް، އަޅުގަނޑުގެ އަޑު ލިބޭތޯ؟ އާދެ، އާދެ، މިހާރު އަޅުގަނޑަށް ލިބޭ އިނގޭތޯ. އާދެ، އަޅުގަނޑަށް އަޑު ލިބޭތޯ؟ ބައިވެރިންނަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މަސައްކަތް ކޮންމެސް ވަރަކަށް ލަސްވާން ޖެހުނީތީވެ ބެލުންތެރިން ކިބައިން މާފަށް އެދެން. އާދެ، އަޅުގަނޑު މިހާރު މިރޭ މި ޕެނަލް ފަށަނީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. أشهد أن لا إله إلا الله وحده لا شريك له وأن محمدا عبده ورسوله. މިރޭގެ ޕެނަލް ފެށުނީ. ޝުއައިބް، އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢަކީ މިރޭގެ ވާހަކަ ދެއްކުމުގެ ޕޮއިންޓްސް އިނގޭތޯ. މައުޟޫޢަކީ މި ހުޅުމާލެ، އެޗްޑީސީ، ގުޅިފަޅު މި ތިންތަނުގެ ހުރި ގުޅުމާ މިކަންކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އަޅުގަނޑުމެންގެ މައިގަނޑު ދިމާވެފަ މިއޮތް ކަމަކީ ގޯތިގެދޮރުގެ މައްސަލަ. ގޯތިގެދޮރުގެ މައްސަލައިގަ ސަރުކާރުތަކުން އަމަލުކުރަމުން އައި ގޮތާ ހުޅުމާލެ ގޯތި ދިނުން ވަކި ހިސާބަކުން ބަދަލުވެގެން ދިޔަ ގޮތާ އަދި އެތަނުގަ ވިޔަފާރީގެ މަސައްކަތް ކުރުމަށްޓަކާ ކުރީގެ ސަރުކާރުތަކުން ރޭވި ރޭވުމުގެ ތެރޭގަ ގުޅިފަޅު މާލޭ ރައްޔިތުންނަށް ދޭން ނިންމި ނިންމުމާ އެކަން ބަދަލުވެގެން ދިޔަ ގޮތާ އަދި ފަހުން އައި ސަރުކާރުގަ ފުރިދިއްގަރު ފަޅު މާލޭ ރައްޔިތުންނަށް ގޯތި ދިނުމަށް ކަނޑައަޅާ ގަރާރުކޮށް މިކަންކަން ގާއިމް ކުރުމަށް ފަހުގަ މި އައި ސަރުކާރުން، މިހާރުގެ އެމްޑީޕީ ސަރުކާރުން މިކަންކަން ބަދަލުކޮށްފައި ގޮތާ ބެހޭ ގޮތުން މިރޭ އަލިއަޅުވާލާނީ ޝަމީމް، ޝުއައިބް، އަޅުގަނޑު. އެހެންވީމާ އަޅުގަނޑު މިހާރު މައިކް ހަވާލުކޮށްލާނަން ޝުއައިބާ. ކުރިއަށް ގެންދަވާ. އާދެ، އިބްރާހިމް ރަޝީދު، ޝަމީމް މަރުޙަބާ. އަދި ބެލުންތެރިންނަށް އަޅުގަނޑުމެންގެ މި ހަރަކާތުގެ މިރޭގެ މި އަޅުގަނޑުމެން ޚިޔާލު ޖާޑީގެ ގޮތުގަ އަޅުގަނޑުމެން ޕްރޮގްރާމް މި ގެންދަނީ. އެއީ އަޅުގަނޑުމެން ޚިޔާލު ކޮށްލާ މަޝްވަރާ ކޮށްލުން ބޭނުންވަނީ. އަދި ރައްޔިތުންނަށް، އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުންނަށް ހާއްސަކޮށް، ޖުމްލަކޮށް މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް މާލޭގެ ގޯތި ނުލިބިގެން މިއުޅޭ މައްސަލަ އެއީ ކިހިނެއް ހިނގާ ދިޔަ ކަމެއްކަމާ، މިހާރުވެސް އެކަން ހިނގަނީ ކިހިނެއްކަން ސާފުކޮށްދިނުން. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް އޮޅިވަޑައިގެންފަ އޮންނަ ކަމެއް މި ކީއްވެގެން ކަން މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދޭން ހިއްކި ތަންތަން، ހާއްސަކޮށް މި އެޗްޑީސީ އުފެދިގެން އައި ގޮތާ ހުޅުމާލޭން ކީއްވެގެން ކަން މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުލިބިގެން އުޅެނީ. އިނގޭތޯ؟ ދެން ބިން ވިއްކަނީ ކީއްވެގެން ކަން. އިނގޭތޯ؟ އަނެއްކަމަކީ މާލޭގެ ރައްޔިތުންނަށް އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށް ވެސް ގޯތި ދޭ އުސޫލުން ބިން ހިއްކާގެން ގޯތި ދިނުމަށް ސަރުކާރުތަކުން ވައުދުވެފަ ވަނީ. އަޅުގަނޑު ސަރުކާރުތަކޭ މި ދެންނެވީ ވޭތުވެދިޔަ 30އަކަށް މި އެނގިވަޑައިގަންނަވާނެ، 30 އަހަރުގެ ދިގު ވެރިކަމެއް ވެސް ނިމި، އޭގެ ފަހުން އަނެއް ގާނޫނު އަސާސީ ބަދަލުވެގެން ވެސް 2008 ވަނަ އަހަރު އެމްޑީޕީގެ ވެރިކަމެއް އައި، އެއީ ސިޔާސީ ޕާޓީ ތަކުން ވެރިކަން މި ފަހުގަ ކުރަން ފެށި އިރު އައި ވެރިކަން އެއީ. އެ ވެރިކަން އަޅުގަނޑުމެންނަށް ވަރަށް ހިތި ގޮތަކަށް 7 ފެބްރުއަރީ 2012 ވަނަ އަހަރުގަ ނިމިގެން ދިޔައީ މަގުމަތިން ވެއްޓިގެން. އޭގެ ގެއްލުން މާލޭގެ ރައްޔިތުންނަށާ ރާއްޖޭގެ އެހެން އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ވެސް ވަނީ އެކި ސިފަސިފައިގަ ފޯރާފަ. މިދެންނެވީ ވެރިކަމެއް މަގުމަތިން އަނެއް ވެއްޓުނީމަ ދިމާވި މައްސަލައަށް އަލި އަޅުވާލީ. އޭގެ ސަބަބުން މާލޭގެ މި ގޯތި ގެދޮރަށް ވެސް އައި މައްސަލަތަކެއް އެބަހުރި. އަޅުގަނޑު އެކަން ފާހަގަކޮށްލަން އެޗްޑީސީގެ ވާހަކަ ދައްކަމުން ދާއިރު. އިނގިވަޑައިގަންނަވާނެ އެޗްޑީސީއަކީ ސިޔާސީ ގޮތުން އޭރުގެ ވެރިކަމުގަ ހުންނެވި ރައީސް މައުމޫން ވަރަށް ތަކުރާރުކޮށް އެ މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދެއްވަން މާލޭގެ ފަޅު ހިއްކެވިއިރުވެސް ވިދާޅުވެފަ އޮތީ. އަދި އޭގެ އިތުރަށް އެޗްޑީސީއާ ހަވާލުކޮށްގެން ހުޅުލެއާ ފަރުކޮޅުފުށީގެ ފަޅު ހިމެނޭ ސަރަހައްދު މި ކިޔާ ހުޅުމާލެ ހިއްކަން ފެށި. ފުރަތަމަ ވެލި އަޅުއްވާލި ދުވަސްވެސް އަޅުގަނޑުމެން ހަނދާން ހުންނާނެ. އަނެއް އަޅުގަނޑުމެންގެ އުމުރުގެ ބޭފުޅުން، ދިވެހިރާއްޖޭގަ ހުރިހާ ބޭފުޅުންވެސް އެއީ މާލޭގެ ބިމުގެ ދަތިކަން ހައްލު ކުރައްވަން ގޯތި ދޭން ވެގެން ހިއްކަން ފެށި ތަނެއް. އެކަމު ނިމިގެން ދިޔައީ އެޗްޑީސީ ކިޔާ ކުންފުންޏެއް އުފައްދަވާފަ، އެ ކުންފުންޏަށް 100% އެ ކުންފުނީގެ އެސެޓު ގޮތުގަ އެ ބިން ރަޖިސްޓްރީ ވެގެން ދިޔަކަން. ދެން އެ ރަޖިސްޓްރީއެއް ދެތިން ފަހަރަކު ހެދިފަ އެބަހުރި އެކި ގޮތްގޮތަށް. އިނގިވަޑައިގަންނަވާނެ މި ރައީސް މައުމޫނުގެ ޒަމާނުގަ އެކަން ކުރެއްވީ، ދެ ކުންފުންޏެއް އުފައްދަވާފަ އެބައޮތް އެ ބިމާ ބެހޭ ގޮތުން. އިނގޭތޯ؟ އެއީ ހުޅުމާލެ ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން މި ކިޔާ އެޗްޑީސީ، ތިބޭފުޅުން އަނެއް ފަސޭހަފުޅުވާނެ އެހެން ދެންނެވީމަ. ދެން އަދި އިންނާނެ އެޗްޑީއެފްސީ އިނގޭތޯ؟ އެއީ ހައުސިން ފައިނޭންސް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ކިޔާ ކުންފުންޏެއް އިނގޭތޯ؟ އެވެސް މި މާލޭގެ ބިމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު ގިނަ ބޭފުޅުން ހަނދުމަފުޅު ނެތި ނޫނިޔާމު ނުދައްކާ ވާހަކައެއް. މިރޭ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންނޭނގެ އެ ވާހަކަ ވެސް ދައްކާލަން އިނގޭތޯ؟ އަނެއް ދެން އަޅުގަނޑުމެން މި 2008 ވަނަ އަހަރުގަ އެމްޑީޕީ ވެރިކަމަށް އައީ މެނިފެސްޓޯއަކާ އެކީގަ ރައްޔިތުންނަށް އެ ވިއްކާގެން އައީ 2008 ވަނަ އަހަރު. ދެން އަޅުގަނޑަކީ އޭރުގަ މި ވެރިކަމުގެ ތެރޭގަ މަސައްކަތް ކުރި މީހެއް، ހާއްސަކޮށް މި ބިމާ ބެހޭ ދާއިރާގަ. ރައީސް އޮފީހުގަ އަޅުގަނޑު މަސައްކަތް ކުރިން ސޯޝަލް ސެކްޝަންގަ، ސެކްޓަރ ބެލެހެއްޓިން އަޅުގަނޑު ޕޮލިސީ އޮފީސް ތެރޭގަ. ފުރަތަމައިނުން އަޅުގަނޑަށް އައި މައްސަލަތަކުގެ ތެރޭގަ މާލޭގެ ބިމުގެ މައްސަލަތަކުގެ އެތައް ކަމެއް މޭޒުމަތީގަ ހުރި. އެ ވާހަކައެއް ނޫން އަޅުގަނޑު ދައްކާލަން މިއުޅެނީކީ. އަޅުގަނޑު ދައްކާލަން މިއުޅެނީ މާލޭގެ ބިމަށް މިއައި ތޮއްޖެހުން އިނގޭތޯ؟ އެ ތޮއްޖެހުން ހައްލު ކުރަން 2008 ވަނަ އަހަރު ވެސް އަޅުގަނޑުމެން މި އެމްޑީޕީގެ ސަރުކާރު އައީ ޕްލޭންތަކަކާ އެކީގަ. އެއީ ޖުމްލަ ހައްލެއް ބޭނުންވާތީ ލާމަރުކަޒު ކުރުމަކީ މާލޭގެ ތޮއްޖެހުމަށް އޮތް ޖުމްލަ ހައްލު ވަސީލަތެއް އިނގޭތޯ؟ އެ މަސައްކަތް 2008 ވަނަ އަހަރު ރައީސް ނަޝީދުގެ ސަރުކާރުން ވަރަށް ބާރު މިނުގަ ކުރިޔަށް ގެންދެވި އިނގޭތޯ؟ ދެން ދިމާވި ސިޔާސީ އެތައް ގޮންޖެހުމަކާ އެކީގަ އަޅުގަނޑު މިއަދުވެސް ފާހަގަކުރަން، އަޅުގަނޑު ވަރަށް މި ގަދަރުވެސް ކުރާ ބޭފުޅެއް އެއީ ކުރީގެ ރައީސް ނަޝީދަކީ އޭރުގަ އިނގޭތޯ؟ އެ މަސައްކަތް ވަރަށް ގާތުން އަޅުގަނޑު ދުށިން. މާލޭގެ ރައްޔިތުންނަށް ގޯތީގެ މި ދަތިކަން ހައްލުކޮށްދެވުމަށް ވަރަށް ބުރަ މަސައްކަތް ކުރެއްވި ކަން، ކުރެއްވި ރައީސެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އިނގޭތޯ؟ މިދެންނެވި 2008 ވަނަ އަހަރު އުފެދުނު ސަރުކާރު 2012 ވަނަ އަހަރު ވެއްޓުމާ ހަމަޔަށް މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދެއްވުމަށް އެޗްޑީސީގެ އެ ދިމާވި މައްސަލަތައް ހައްލު ކުރެއްވުމަށްވެސް އެކި ގޮތްގޮތުން މަސައްކަތް ކުރެއްވި. އޭގެ ތެރޭގަ ރަނގަޅަށާ ނުރަނގަޅަށް ކަންތައްތައް ކުރެވިފަ ހުރިކަން ފާހަގަ ކުރަން. އިނގޭތޯ؟ އޭގެ އެއްކަމަކީ އެޗްޑީސީއަށް ޖުމްލަކޮށް ރަޖިސްޓްރީއެއް ހައްދަވާ ދެއްވާފަ އެބައޮތް. އަޅުގަނޑުމެން އޭރުގަ 2008 ވަނަ އަހަރު އުފެދުނު ސަރުކާރުގަ، 2010 ވަނަ އަހަރުގެ ތެރޭގަ، 2009 ވަނަ އަހަރު 28 ޖުލައިގަވެސް އެބަހުރި ބައެއް މުއާމަލާތްތައް ހިނގާފަ ހައުސިން ޕްލޭނިން މިނިސްޓްރީ މިހާރު ކިޔާ ކަމަށް ވަންޏާ. މާލޭ މުނިސިޕަލިޓީ އެއީ މިހާރުގެ ގޮތުން ވެއްޖިއްޔާމު ސިޓީ ކައުންސިލް ޖުމްލަކޮށް އެޗްޑީސީގެ ބިމެއްގެ ގޮތުގަ މުޅި އެ ބިން ރަޖިސްޓްރީ ކޮށްދެއްވާފަ، ދެ ހުޅުމާލެ ފޭސް އެކެއްގެ ބިން ރަޖިސްޓްރީ ކޮށްދެއްވާފަ އޮތީ ސީދާ އެޗްޑީސީގެ މިލްކިއްޔާތެއް ގޮތުގަ. އިނގޭތޯ؟ އެކަން ކުރައްވަން މި ޖެހިވަޑައިގަތީ ލޯނެއް ނަގަން ޖެހޭތީ، އެ ބިން ހިއްކުމަށްޓަކާ. ދެން ރައީސް މައުމޫނުގެ ޒަމާނުގަ އެކަން ކުރައްވާފަ އޮތީ ލޯނު ނަގާފަ މާލޭގެ ރައްޔިތުންނަށް ހާއްސަކޮށްގެން މުޅި ޖުމްލަކޮށް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަށް ވެސް ބިން ވިއްކާފަ އެބަހުރި އިނގޭތޯ. ކުޑަ އަގުގަ ވިއްކާފަ ހުރި. ދެން ލޯނު ދެއްވާގެން ވިއްކީ ފުރަތަމަ މި ބަހައްޓަން ޖެހޭ ޑިޕޮސިޓެއް ބަހައްޓާފަ. ދެން މިދަންނަވާ ހައުސިން ފައިނޭންސް ކޯޕަރޭޝަނުން ލޯނު ދެއްވާގެން ބާކީ ބައި މި ދައްކާ ގޮތަށް އޮތީ އިނގޭތޯ. އެ ދެ ކަމަކު ލޯނުގެ އިންޓްރެސްޓް އަރަނީ އޭރުގަ މި ބޮޑު އިންޓްރެސްޓު ގޮތުގަ ދައްކަނީ އިނގޭތޯ. 10-12% އިންޓްރެސްޓް ލާގެން މި ގޯތިތައް ގަންފަ ހުރީ. މިދެންނެވީ ހުޅުމާލޭގެ އަނެއް ގޯތިތައް އެގޮތަށް ބައްލަވާގެންފަ ތިއްބެ ބޭފުޅުން ބައްލަވާގެން ތިއްބާ އަނެއްކާ ޖުމްލަކޮށް ހަމަ މި ހުޅުމާލޭ އެޗްޑީސީއަށް މުޅި ތަން ވެސް އެބަ ރަޖިސްޓްރީ ހައްދަވާ ދެއްވާ. ދެން ގާނޫނީ އެތައް ބައިވަރު ފުށުއެރުންތަކެއް އެބަހުރި. އޭގެ މި އެކަން ކުރައްވަން އޭރުގަ ސަރުކާރުން ނިންމާފަ އެބަހުރި ވަރަށް ގިނަ ވިސްނުންތަކާއެކީ އިނގޭތޯ. އެ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން އެމްޑީޕީގެ އޭރުގެ ސަރުކާރުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި ވެށިފަހި މާލެ ޕްރޮގްރާމެއް ފައްޓަވާގެން މާލޭގެ ކުދި ބިންކޮޅުތައް ދޫކޮށްލީމާ ހުޅުމާލޭން ގޯތި ދޭ ޕްރޮގްރާމެއް ފެއްޓެވި. މިހާރު ފެނިވަޑައިގަންނަވާނެ ހުޅުމާލޭގެ އިރުމަތިން ފެށިގެން ހުޅުލެއާ ދިމާލަށް އެހާ ބޮޑު ބައިގަ އެތައް ސަތޭކަ ގޯއްޗެއް އެބަހުރި މާލޭގެ ކުދި ބިންކޮޅުތައް ދޫކޮށްލީމާ، އެތަނުން ގޯތި ލިބިގެން އިމާރާތްކޮށްގެން އެތާގަ ތަނަވަސް ދިރިއުޅުމާ އާއިލާތައް މާލޭގެ ރައްޔިތުން އުޅެމުންދާ މަންޒަރު ފެނިވަޑައިގަންނަވާނެ. އެކަން އަޅުގަނޑު މި ފާހަގަކުރަނީ އެއީ އެމްޑީޕީގެ ފުރަތަމަ ސަރުކާރުގެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އޭރު ކުރެވުނު މަސައްކަތެއްގެ ނަތީޖާއެއް. އެކަމު އޭރުވެސް ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ހުރި އިނގޭތޯ. މިދެންނެވީ އެޗްޑީސީއާ ސަރުކާރާ ދޭތެރޭގަ، އެ ބޯޑާ ދޭތެރޭގަ އެތައް މުއާމަލާތެއް ހިނގާ އެބޭފުޅުން އެ އެއްޗިހި ދޫކުރައްވާކަށް ބޭނުމެއް ނުވޭ. އެއީ ވިޔަފާރި ކުންފުންޏެއް ގޮތަށް އޮތީ. އެހެންވީމަ އެތައް ބައިވަރު އެކަހަލަ މައްސަލަތަކާ އެކީގަ އޭރުގެ ވެށިފަހި މާލެ ޕްރޮގްރާމް ހިނގަމުން ދިޔައީ. އެކަމު އޭގެ ނަތީޖާގެ ގޮތުން މާލޭގެ ކުދި ބިންކޮޅުތައް ދޫކޮށްލީމާ ތަނަވަސް ބިން އެތަނުން ލިބިގެން އެތަނުގަ ހުޅުމާލޭގެ މިހާރުވެސް އެބަ އުޅޭ މާލޭގެ އެތައް ސަތޭކަ ރައްޔިތުންނެއް. 200، 300އާ ކާރިކުރާ އަދަދަކަށް މާލޭގެ ކުދި ބިންތައް ދޫކޮށްލީމާ ހުޅުމާލޭން ބިން ލިބި އެތާގަ އިމާރާތްކޮށްގެން އާއިލާތައް ތަނަވަސްކޮށް އެބަ އުޅޭ. އަޅުގަނޑު މިދަންނަވަނީ އެއްޔޭ އެމްޑީޕީގެ ވައުދަކީވެސް އަދި އެއްޔޭ އެމްޑީޕީން މާލޭގެ ރައްޔިތުންނަށް ހޯދާ ދިން އަދި ވައުދުވި ވައުދަކީވެސް. މިއަދުގެ ސަރުކާރަކީވެސް އެމްޑީޕީގެ ސަރުކާރެއް. މިއަދުވެސް އެ ވައުދަކަށް ނާދެ ތަފާތެއް. އިތުރަށް އެ ވައުދު ހަރުދަނާ ކޮށްފަ މިފަހަރުގެ މި ހިނގަމުންދާ ސަރުކާރު އައީވެސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ 65 މެމްބަރުންނަށް އަޣުލަބިއްޔަތު ލިބިގެން އެ ދިޔައިރު، އެ ބޮޑު އަޣުލަބިއްޔަތު މެޖޯރިޓީ އެމްޑީޕީއަށް ލިބިގެން ދިޔުމުގެ އެއް އަސާސަކަށް އެބަވޭ މާލެއަށް ދިމާވެފަ މިއޮތް ބިމުގެ ދަތިކަން ހައްލުކޮށްދިނުން. އިނގޭތޯ؟ އެކަމަށް ވައުދުވެގެން އައި ސަރުކާރާ ރައްޔިތުންގެ މަޖިލީހުގެ އެދާ ހަމަޔަށްވެސް އަޅުގަނޑުމެންނަކަށް އެ ވީ ވައުދާ އެއްގޮތަށް އަމަލުތައް ކުރައްވަމުން، އަމަލުތައް ބަހައްޓަވަމުން ގެންދަވާ މަންޒަރެއް ނުފެނުނު. އެކަމެއް ނުފެނޭ. އިނގޭތޯ؟ އެހެންވީމާ، އިހުތިޖާޖު ކުރުމުގެ ގޮތުން މާލޭގެ ކަމުވޮށިގެންވާ ވަރަށް ގިނަ ބޭފުޅުން މަޝްވަރާ ކުރެއްވުމަށް ފަހު، އަޅުގަނޑުމެން ނިންމީ ދިގު ދެމިގެން ދާ ގޮތަށް، ހަރަކާތެއް ގޮތަށް މި އިހުތިޖާޖު ކުރިއަށް ގެންދަން. އެހެންވީމާ، މާލޭގެ ރައްޔިތުންނަށް ގޯތި ހޯދާދިނުމަށް މި ހިންގާ ވަތަނީ ހަރަކާތެއްގެ ނަމުގަ މި ހަރަކާތް ފެށިގެން މިދަނީ. އިނގިވަޑާންވާނެ މިރޭގެ މައުޟޫޢަކީ ހުޅުމާލެ. ހުޅުމާލޭގެ ވަރަށް ގިނަ ކަންކަން ޝަމީމަށް އިނގިވަޑާންވާނެ. ޝަމީމް ކީކޭތޯ ވިދާޅުވަނީ މިއާ ދޭތެރޭގަ؟ ޝަމީމަކީ ވެސް ހުޅުމާލޭގެ ވަރަށް ގިނަ ތަޖުރިބާ ލިބިވަޑާންފަ ހުންނެވި ބޭފުޅެއް، މާލެ ދެނެވަޑާންނަވާނެ ބޭފުޅެއް ޝަމީމަކީ. ޝަމީމް. އާދެ، ޝުއައިބް މަރުޙަބާ އިނގޭތޯ. އިބްރާހިމް ރަޝީދު ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. އަޅުގަނޑު އަޑު ލިބޭތޯ؟ އާދެ، ރަނގަޅު. އަޅުގަނޑު އަޑު ލިބޭތޯ، އިބްރޭ؟ އާދެ، ހާ، ބަރާބަރު. އާދެ، ވަރަށް ބޮޑަށް މަރުޙަބާ ދެ ބޭފުޅުންނަށް ވެސް. އާދެ، އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ހުޅުމާލޭ ކޯޕަރޭޝަން އުފެދިގެން އައީ ދިވެހި ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުންނޭ. ހުޅުމާލޭ ކޯޕަރޭޝަން އުފެދިގެން އައިސް އޮތީކީއެއް ވިޔަފާރިކޮށްގެން ދިވެހިރާއްޖޭގައި ބޮޑެތި ވިޔަފާރިވެރިންނަށް އޭގެ މަންފާތަކެއް ކޮށް އަދި އެމީހުންނަށް ފައިދާތަކެއް ހޯދަދޭކަށް ނޫނޭ. އިނގޭތޯ؟ އަޅުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް އޮޅިފަ މިއޮންނަނީ ސަރުކާރުން ކުންފުންޏެއް ހަދާފަ، މާލޭގެ ދިރިއުޅޭ ނިކަމެތި ހާލުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ގޯތި ދިނުމަށްޓަކާ ނުވަތަ އެތާގެ ދިރިއުޅުން ތަނަވަސް ކުރެވޭނެ އުސޫލުތަކެއް ގާއިމް ކުރުމަށްޓަކާ ހެދި ކުންފުންޏެއް އެޗްޑީސީއަކީ. އެކަމް އަޅުމެންނަށް ފެނިގެން ދިޔައީ އަމިއްލަ ބާރު ހިންގާ ސަރުކާރުގެ އެކި ވުޒާރާތަކަށް އެބޭފުޅުން ހިންގަވާ އެޗްޑީސީއަށް ހުޅުމާލެ އަމިއްލައަށް މިލްކުވާނެ ގޮތަކަށް ސަރުކާރު ތެރެއިން ރަޖިސްޓްރީއެއް ހަދާ މީ އެމީހުންގެ މިލްކިއްޔާތަކަށް ބަދަލުވެގެން ދިޔަތަން. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިހާރުވެސް އެޗްޑީސީ ކިޔާ ކުންފުންޏަކަށް ހުޅުމާލެ އޮތެއް ކަމަކު 100% ސަރުކާރުގެ ކުންފުންޏެއް ކަމުގަ ވުމަށް އޭގެ ސަރުކާރުގެ ބާރު ނުހިނގާނެ ކަމަކަށް. ސަރުކާރު ބާރު ހިނގާނެ. މާދަމާވެސް ހަމަ އެޗްޑީސީ އުވާލަން ޖެހުނަސް ހުރިހާ ޒިންމާއެއް ނަގަން ވެސް އޮންނާނީ ސަރުކާރު. ސަރުކާރު، އަޅުގަނޑުމެން މި ކިޔާ ސަރުކާރާ ދައުލަތާ، އަޅުގަނޑުމެން ދައުލަތް ނިސްބަތް ކުރަނީ ދިވެހިރާއްޖޭގެ ހެދިފަހުރި ހުރިހާ ކުންފުނިތަކާ، ހުރިހާ މިނިވަން މުއައްސަސާތަކާ، ދިވެހި ރައްޔިތުންނާ ހުރިހާ މީހުން އެއްވީމަ ކިޔާ ނަމެއް ދައުލަތަކީ. ދިވެހި ދައުލަތުގެ އެސެޓުގަ ހުންނާނެ ސަރުކާރު ކޮންޓްރޯލް ކުރެވޭ މުދާ. އެހެމަ ހުޅުމާލެ ގާއިމްވެގެން އައި މާލޭ، ހުޅުމާލެ އުފެދިގެން އައީކީ މިތާގަ ބޮޑު ވިޔަފާރިއެއް ހިންގާ ދިވެހިރާއްޖޭގެ މަހުޖަނުން ގޮތުގަ ތިބި ވިޔަފާރިވެރިންނަށް މަންފާވާ ގޮތަށް މިތަނުގެ ބިންތަކާ އެއްޗެހި ކުއްޔަށްދީ، މިތަނުގެ ބިންތަކާ އެއްޗެހި ވިއްކާ، މިތަނުގެ ކުޑަ ބިންކޮޅުތަކުގަ ވިޔަފާރިވެރިން ބޮޑެތި އިމާރާތް އަޅާ އެތަނުގެ ފްލެޓްތައް ވިއްކާ، މިކަންކަން ކުރާކަށް ނޫން އިނގޭތޯ. މީ އަޅުގަނޑުމެންނަށް އޮޅިގެން މިއުޅޭ ކަމަކީ. އަޅުގަނޑުމެން ނުކުމެ އެމްޑީޕީ ނުކުމެ ހަލޯ. އެމްޑީޕީ ނުކުމެ އެންމެ ބޮޑަށް އަޑު ލިބޭތޯ؟ ވަރަށް ކެނޑި ކެނޑިގެން އަންނަނީ. ދެން ކުރިއަށް ވަޑައިގަންނަވާ. މިހާރު ރަނގަޅު. ކުރިއަށް ގެންދަވާ، ކުރިއަށް ގެންދަވާ. އެއް ކަމަކީ މާލޭގެ ކުދިކުދި ތަންތަންކޮޅު އުޅޭ ރައްޔިތު ވަޑައިންވާނެ އެމްޑީޕީގެ ވައުދުނާމާޔާ، އެމްޑީޕީން ކުރި މަސައްކަތާ، އެމްޑީޕީން ދޮރުން ދޮރަށް ހިނގާ މާލޭގެ ރައްޔިތުން ކާރީގަ ދެކެވުނު ވާހަކަތައް. އަދި އަޅުމެން އެބޭފުޅަކަށް ފަހުރުވެރިވާ ރައީސް ނަޝީދުވެސް މާލޭގެ ހުރިހާ ގެޔަކަށް ވަޑައިގެން އެބޭފުޅުންގެ ދިރިއުޅުން ހަމަލޮލުން ދެކިވަޑައިގެން، ކުދިކުދި ތަންތަންކޮޅުގަ އެނދުމަތީ އެނދު ޖަހައިގެން، ތިން އެނދު ޖަހައިގެން މީހުން ނިދާތަނަށް ވަދެ އެ އެނދުގަ އިށީނދެ ތިބެ، އެ ރައްޔިތުންނާ ވާހަކަ ދައްކާވެސް ވެގެން ދިޔަ ވައުދަކީ، އެމްޑީޕީގެ ވެރިކަމެއްގަ މި މާލޭގަ ދަތި ހާލުގަ އުޅޭ ރައްޔިތުންނަށް ގޮތްތަކެއް ހޯދަ ދޭނަމޭ. އަޅުގަނޑުމެންނަކަށް މިއަދު އެމްޑީޕީ ވެރިކަމަށް އައިމަކާ އެމްޑީޕީގެ އަޅުގަނޑު ފާހަގަކޮށްލަން މިއުޅެނީ މިހާރު އެންމެ ބޮޑަށް ހުޅުމާލެއިން ގޯތި ނުދޭން މިއުޅޭ ސަބަބު. ހުޅުމާލެ ގޯތި ނުދޭން އުޅޭ ސަބަބަކީ، ހުޅުމާލޭގަ ގޯތި ދިނީމަ މާލޭ މީހާ މިތާގަ ބުރިބުރިއަށް ހަދައިގެން، މިތާގެ ބައެއް ކުއްޔަށް ދީގެން އަދި ލޯނު ނަގައިން ލޯނު ދައްކާފަވެސް ތަންކޮޅެއް ތަނަވަސް ދިރިއުޅުމެއް އުޅެވޭތީ، އަޅުގަނޑުމެންގެ ސިޔާސީ ވެރިން ކާރިއަށް އާދޭސް ކުރަން ދާ ދިޔުން މެދުކެނޑޭތީ އެކަން ހުއްޓުވަން ވެގެން ގޯތި ނުދޭން މިއުޅެނީ. ފްލެޓެއް ދިނީމަ ވާ ގޮތަކީ އެތަނުން އިންކަމެއް ލިބޭނެ އިތުރު ގޮތެއް ނޯންނާނެ. އެތަނުގަ ހަމައެކަނި ކޮންމެ މަހުން މަހަށް ލިބޭ މުސާރަ އެއްކޮށް ސަރުކާރަށް ދެއްކުން ފިޔަވާ ކުރާނެ އިތުރު ކަމެއް ނޯންނާނެ. އަޅުގަނޑުމެން ސިވިލް ސަރވިސް މުވައްޒަފެއްގެ މުސާރައިގެ ގޮތުގަ ގެޔަށް ގެންނަން މި ލިބެނީ 7000 10000 ދޭތެރޭ އަދަދެއް. އެ އަދަދު އަޅުގަނޑުމެން ފްލެޓަށް އެބަ ދައްކަން ސަރުކާރަށް. އެހެން ވެއްޖެ ކަމުގަ އޭގެ މާނަޔަކީ ހަމަ އަޅުގަނޑުމެން މި ކިޔާ، އިހުޒަމާނުގަ މި ކިޔާ ދީފަ އަތުލާ ފީފާ ބުރިއޭ ބުނާ އުސޫލުން އަޅުގަނޑުމެންގެ މުސާރަ އަލުން އަނބުރާ ސަރުކާރަށް ނެގުން. އެއީ މަގްސަދަކަށް ވެފަ މިހާރު މިއޮތީ. އެހެން ކުޑަކުޑަ ތަންކޮޅެއްގަ ފްލެޓު އަޅާފަ ދިނީމަ އެޗްޑީސީއަށް ވެސް ވަރަށް ފައިދާ. އަޅުގަނޑު ހަނދާން އެބަހުރި، އަނެއް އަޅުގަނޑުމެން މި ސަރުކާރު އައިސްގެން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، 570 އަކަފޫޓުގަ ކުޑަކުޑަ ފްލެޓެއްގަ މީހުން ދިރިއުޅުމަކީ އެބޭފުޅާ ގަބޫލުކުރާ ގޮތުގަ އެއީ ރަނގަޅު ކަމެއް ނޫނޭ، އެއީ މާ ކުޑަ ސްޕޭސްއެކޭ، މާ ކުޑަ އޭރިއާއެކޭ، އެއީ މީހުން ދިރިއުޅެން އެކަށީގެން ނުވާ ތަނެކޭ. އެ ވާހަކަ ދެއްކިތާ މާ ގިނަ ދުވަހެއް ނުވެ، އެޗްޑީސީގެ ޗެއާމަން، އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ ސުހައިލް އަރާ ޓީވީގަ މި ވިދާޅުވަނީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 570 އަކަފޫޓަކީ ދެ ކޮޓަރީގެ އެޕާޓްމަންޓެއް އަޅަން ކުޑަ ޖާގައެއް ނޫނޭ. ހަމައެކަނި އުޅެނީ ޑްރޯއިންއެއްގެ މައްސަލައެއް. އެތަނުގެ ޑިޒައިންގެ މައްސަލައެކޭ. އެހެންވީމަ އަޅުގަނޑު މި ގަބޫލުކުރަނީ އަދިވެސް އެޗްޑީސީގެ ވިސްނުން ހުރީ ހަމަ 570 އަކަފޫޓުގެ ދެ ކޮޓަރި އެޕާޓްމަންޓް އަޅާފަ މާލޭ ރައްޔިތުންނަށް ދިނުމޭ. އަޅުމެން ގަބޫލުކުރާ ކަމެއް ނޫނޭ އެއީކީ. އަޅުގަނޑުމެން ޖިޒީ ދައްކައިން އުޅޭ އުޅުން އަޅުގަނޑުމެން ހުއްޓުވަން ވެގެންނޭ އެމްޑީޕީ މަގުމައްޗަށް ނުކުމެ ރައްޔިތުންގެ ހައްގު ހޯދަން ވެގެން 2008 ވަނަ އަހަރު އަޅުގަނޑުމެން މި ގައުމަށް ގެނައި ގާނޫނު އަސާސީގަ ގޯތި ގެދޮރަކީ އަސާސީ ހައްގެއް ގޮތުގަ ލިޔަން ޖެހުނީ ޤާނޫނު އަސާސީގަ. އެއީ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތެކޭ. އެހެންވީމަ ހުޅުމާލެއަކީ ހަމަ ގޯތި ދިނުމަށް ހިއްކާފަ އޮތް ތަނެކޭ. ހުޅުމާލޭގެ ނެތޭ 5% ވެސް މާލެ ރައްޔިތުންނަށް ގޯތި ދީފަ. ކޮބާތޯ އެ މާލެ ރައްޔިތުންގެ ހައްގު؟ އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ނުފެނުނޭ މިތަނުން. މިހާރުވެސް އެހެރީ 4000 އަކަފޫޓުގެ ބިމެއްގަ 14 ބުރިއަށް އިމާރާތް ކޮށްފަ އެތަނުން 3 މިލިއަން ރުފިޔާއަށް ފުލެޓެއް ވިއްކީމާ، ބެންކަށް އެމީހުންނަށް ލޯނު ހަމަ ޖައްސަ ދިނީމާ، 20 އަހަރު ތެރޭ ބެންކަށް އަނބުރާ 7 މިލިއަން ރުފިޔާ އެ ދައްކަނީ. އެހެންވީމަ ކީއްކުރަންތޯ ސަރުކާރު ގޯތި ދޭންވީ؟ ބެންކަކީ ވެސް ސަރުކާރު، އެޗްޑީސީއަކީ ސަރުކާރު، ލާރި ނަގަނީ ހަމަ ސަރުކާރު. އަޅުގަނޑު ސަރުކާރުގެ ވިސްނުމެއް ޝަމީމް، އަޅުގަނޑު ރައްޔިތު މީހާ ފެލުން އެއްޗެއް ދަންނަވާލާނެ އިނގޭތޯ؟ އަޅުން ދެންނެވީ މިހާރު ސަރުކާރުގެ ޕޮލިސީ އަޅުގަނޑުމެންނަށް މިއޮތީ އެޖެންޑާ 19ގަ ކަނޑައަޅާ ރައްޔިތުންނާ އެއްކޮށް އަގުދުވެފަ އޮތް ވައުދުތަކެއް. އެއީ ސަރުކާރުގެ ޕޮލިސީ ކަމުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ކީއްވެގެންތޯ ސަރުކާރާ މި މައްސަލާގެ ސުވާލު ނުކުރެވެންވީ؟ މިހާރު ބައްލަވަމާ ހިންގަވާ، އެންމެ ފުރަތަމައިނުން އަނެއް ފޭސް އެކެއްގަ ރައީސް މައުމޫން އެތަން ހިއްކަވަމުން ދިޔައިރުގަ ހިއްކަވާފަ އެންމެ ފުރަތަމައިނުން ވެސް މާލޭ ރައްޔިތުންނަށް ހިމެނޭ ގޮތަށް ދަފްތަރާ އެއްކޮށް ގޯތި ދޫކުރި އެތަނުން. އަޅުގަނޑު ހަނދާންވަނީ 3 ލައްކަ ކޮންމެސް ވަރެއް ކަންނޭނގެ ބިން އަނެއް 1500 އަކަފޫޓުގެ ބިންކޮޅެއްގެ އަގު އޭރުގަ ޖެހުނީ. ވަރަށް ބައިވަރު މީހުންނަށް ދޫކުރި. ފޭސް އެކެއް އެއްކޮށް ހުސްކޮށްލިއިރުގަ އެތަނުގަ ފްލެޓްތަކެއް ވެސް އެޅި. ދެން އައީ ފޭސް ދޭއް. ފޭސް ދޭކަށް މީ އަޅުގަނޑުމެންގެ 2006ގެ ވެރިކަން އެހިސާބަށް އައީ. މައްސަލަ، ސުވާލަކީ ކީއްވެގެންތޯ ރައީސް މައުމޫން އެތަން ހިއްކަވާފަ، 1500 އަކަފޫޓުގެ ބިމެއް 3,75,000 ކަންނޭނގެ ދޫކުރީ. އަޅުގަނޑު ޔަގީނެއް ނޫން. ޝުއޭބް މާ ރަނގަޅަށް އަދަދު އެނގިލައްވާނެ. މީ އެގޮތަށް ވިއްކުނު އިރުގަ އެމްޑީޕީ ސަރުކާރަށް އެކަން ނުކުރެވުނީ ކީއްވެގެންތޯ؟ މިހާރު އަޅުގަނޑު އަޑެ އެއްޗެއް އެޑުކޮށްލާނެ އިނގޭތޯ އިބްރޭ. އާދެ. އަޅުގަނޑު ތިޔަން އެއްޗެއް އެޑުކޮށްލާނެ އިނގޭތޯ. އަސްލު ހަގީގަތުގަ މައުމޫނުގެ ސަރުކާރުގަ ހުޅުމާލެ ހިއްކީ މާލޭ ރައްޔިތުންގެ ބޯހިޔާވަހިކަން ރައްކާތެރި ކުރުމަށްޓަކާ، މާލޭ ރައްޔިތުންނަށް ހިޔާވަހިކަން ދިނުމަށްޓަކާ، ވަކިވަރަކަށް އާބާދީ ކޮންޓްރޯލް ކޮށްގެން 30,000 މީހުންގެ އާބާދީއަކަށް މިތަން ޑިޒައިން ކޮށްގެން، މިތާގަ ތިން ބުރިއަށް އިމާރާތްތައް ކުރެވޭ ގޮތަކަށް ގަވާއިދުތަކަކާ އުސޫލުތަކެއް ހަދައިގެން އެޗްޑީސީ ކިޔާ ކުންފުންޏަކާ ހަވާލުކޮށްގެން، މިތަން ގަވާއިދެއްގެ ތެރެއިން އުސޫލުތަކެއް ތެރެއިން ތަރުތީބު ކޮށްގެން މާލޭ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ގާއިމް ކޮށްދޭ. މިތާގަ މައުމޫނު އަޅާފަ ހުރި ފްލެޓްތަކަކީ ވެސް މީހުން ދިރިއުޅެން އެކަށީގެންވާ ފެންވަރެއްގަ އެކަށީގެންވާ ޖާގައެއްގަ އަޅާފަ ހުރި ފްލެޓްތަކެއް. އެއީ ދެ ކޮޓަރީގެ ފްލެޓް ވިޔަސް، ތިން ކޮޓަރީގެ ފްލެޓް ވިޔަސް، ހަތަރު ކޮޓަރީގެ ފްލެޓް ވިޔަސް، އަޅާފަ ހުރީ މީހުން ދިރިއުޅެން އެކަށީގެން ވާވަރުގެ ފްލެޓްތަކެއް. އެއަށްފަހު އެ ފްލެޓްތައް އަޅާ މީހުން ދިރިއުޅޭތަން ފެނުނީމަ، މައުމޫނަށްވެސް އެކަން ހަޖަމު ނުވީ އިނގޭތޯ. މައުމޫނަށްވެސް އެކަން ހަޖަމު ނުވެގެން، ދެން އަނެއްކާ މައުމޫނު މިތާ 500އެއްހާ ފްލެޓު އަނެއްކާވެސް އެޅީ. އެ 500 ފްލެޓު އަޅާފަ ހުރީ ހަމަ ކުޑަކުޑަ ޖާގައެއްގަ ކޮންޖެސްޓްކޮށްފަ. އެހެމަ އަޅުގަނޑު ގަބޫލުކުރަނީ އެއްވެސް ސަރުކާރަކަށް ބަލައިގަންނަން ފަސޭހަ ކަމެއް ނޫނޭ މީކީ ރައްޔިތު މީހާ ހަމަޖެހިލައިގެން ދިރިއުޅޭ ތަން ދެކެން. އެކަން ހުއްޓުވަން ވެގެން ޝުއޭބްމެން މި ގިނަ އަދަދެއްގެ ބަޔަކު މަގުމައްޗަށް ނުކުމެ އިހުތިޖާޖު ކޮށްގެން އަޅުގަނޑުމެން 2008ގަ އަޅުގަނޑުމެން ލިބިގެން އަޅުގަނޑުމެންގެ އާ ގާނޫނު އަސާސީގަ ސޮރީހަ ބަހުން ލިޔެފަ އެއޮތީ ގޯތި ގެދޮރަކީ ސަރުކާރުގެ ކެރިކުޅަދާނަކަން ހުރި މިންވަރަކުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ އަސާސީ ހައްގެއްގެ ގޮތުގަ. އަޅުމެން ރިޕީޓްކޮށް އަޅު ބުނެލާނަން، އަސާސީ ހައްގެއް ގޮތުގަ. ވިޔަފާރިއެއް ނޫނޭ އެއީކީއެއް. އެއީ އަސާސީ ހައްގެކޭ. އެ ހައްގު ފޯރުކޮށްދިނުމަކީ ސަރުކާރު ހިންގަން ތިބޭ ބައެއްގެ މައްޗަށް ލާޒިމް ކުރާ ވާޖިބު ކަމެކޭ. އޮޅުވާ ނުލައްވާށޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ކުޑަކުޑަ ބިންކޮޅެއްގަ 14 ބުރިއަށް އިމާރާތްކޮށްފަ އެތަން ބޮޑު އަގުގަ ރައްޔިތުންނަށް ވިއްކާކަށް ނޫނޭ އެޗްޑީސީ އުފައްދާފަ އޮތީކީ. އެޗްޑީސީ އުފައްދާފަ އޮތީ މާލޭގެ ދަތިހާލުގަ އުޅޭ ރައްޔިތުންނަށް ހުޅުމާލޭ ލުއިފަސޭހަކަން މަތީގަ މިތާގެ އެކަށީގެންވާ ޖާގައިގަ ފްލެޓު ވިޔަސް އަދި ގޯތި ވިޔަސް ކަނޑާފަ ރައްޔިތުންނަށް ފޯރުކޮށްދޭށޭ. ވިޔަފާރިކޮށްގެން އެ ބޮޑެތި މަހުޖަނުންނަށް ވާކަށް ނޫނޭ. މީގެ ކުޑަކުޑަ މިސާލަކަށް ފުދޭނެ. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މުސާރަޔަކީ އަޅުގަނޑުގެ މި މައުލޫމާތު ކުށަކަށް ނުވާނަމަ ލައްކައެއްހާ ރުފިޔާ ކަންނޭނގެ. މިހާރު ވެސް އެޗްޑީސީގެ އާއްމު މަތީފަންތީގެ މަގާމެއްގަ ހުރި މީހާ ވެސް 1 ލައްކަ ރުފިޔާ ލިބޭނެ. މެނޭޖިން ޑައިރެކްޓަރ 2 ލައްކަ ރުފިޔާ ކާރިއަށް މުސާރަ ލިބޭނެ. އެވަރު ވީމަކާ ރައްޔިތު މީހާއަކަށް އެހީތެރިކަމެއް ފޯރެއް ނުކޮށްދެވޭނެ ރަނގަޅު ގޮތުގަ. އެއޮތީ ބަދަލުވެ ބޮޑު ވިޔަފާރިގަނޑަކަށް. މިހާރު ހުޅުމާލެ މި ބޭނުން ކުރަނީ ސަރުކާރުން އެންމެ ބޮޑު އާމްދަނީއެއް ހޯދާ ވަސީލަތެއްގެ ގޮތުގަ. އެހެންވީމަ ރައްޔިތުން މަތިން ހަނދާނެއް ނުހުންނާނެ. ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމެއް ދޭންވީމަ އެވާނީ ބޮޑު އަނިޔާއެއް ލިބިގެންދާނެ ކަމެއްގެ ގޮތުގަ. ޝަމީމް، އަޅުގަނޑު ދެން ތިޔަން އެއްޗެއް އިތުރުކޮށްލާނެ. ކުރިޔަށް ގެންދަވާ. އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނެ. ޝަމީމް ތި ފާހަގަކުރެއްވި އިނގޭތޯ. އަޅުގަނޑުމެން މި ހަރަކާތުން ވެސް މާލޭ މީހުން އަޅުގަނޑުމެން މި ގޮވަނީ ވެސް މިހާރު އަޅުގަނޑުމެން މައިގަނޑު ލޯގޯއެއްގެ ސްލޯގަންއެއް ގޮތުން ވެސް އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ އަޅުގަނޑުމެން އަންނަ ގޯތި ނުދެންޏާމު ވޯޓެއް ނުދޭނަމޭ. އިނގޭތޯ؟ ނޯ ގޯތި، ނޯ ވޯޓް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން ވަރަށް ހަރުކަށިކޮށް، ވަރަށް އެގްރެސިވްކޮށް މި ބޭނުންކުރާ ސްލޯގަންއެއް. އަޅުގަނޑުމެން އެ ސްލޯގަން ދަމަހައްޓާނަން އިރާދަކުރެއްވިއްޔާމު، އަޅުގަނޑުމެން މާލޭގެ ސަރަހައްދުން މާލޭގެ ރައްޔިތުންނަށް ތަނަވަސްކަމާއެކު އުޅެވޭނެ ވަސީލަތެއް ގާއިމް ކުރެވެންދެން. އަޅުގަނޑު މިދެންނެވި ކޮންމެހެންނެއް މިއަދުގެ ސަރުކާރު އެކަންޏެއް ނޫން. ކުރިއަށް އޮންނަ ހުރިހާ ސަރުކާރުތަކުން ވެސް މާލޭގެ މި ސަރަހައްދުގަ އުޅޭ ގާނޫނީ ގޮތުން މާލޭގެ ރައްޔިތުންނަށް ގޯތި ލިބެންދެން އަޅުގަނޑުމެންގެ މި ހަރަކާތް ދިގުދެމިގެން ދާނެ. އިނގޭތޯ؟ ދެން ޝަމީމް ތި ވިދާޅުވީ މީތި ކުރުގެޅިގެން ދިޔަ ގޮތް. އިނގޭތޯ؟ މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދެއްވަން ވެގެން އެޗްޑީސީ އުފައްދަވައިގެން، ފުރަތަމަ ކަމަކީ ބިން ހިއްކަން ފަށާފަ ދެން އެޗްޑީސީ އުފެއްދެވީ އޭގެ މި ލޯނު އަދާކުރުމަށްޓަކާ. އިނގޭތޯ؟ މަގްސަދަކީ ތި ވިދާޅުވި ގޮތަށް ދެން އަނެއް ދެންމެ އިބްރާހިމް ރަޝީދު ވިދާޅުވީ އޭރުގެ ކުޑަ އަގެއްގަ ގޯތި ވިއްކިއޭ. އިނގޭތޯ؟ އުސޫލެއްގެ ތެރެއިން ގޯތި ވިއްކި. އިނގޭތޯ؟ އެ ގަވާއިދުތަކާ އެއްޗެހި އެބަހުރި. ވަރަށް ކުޑަކުޑަ 5 ލައްކައެއްހާ ރުފިޔާ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މި އޭގެ ގޯއްޗަކަށް. އެކަމަކު އޭގެ އިންޓްރެސްޓާ އެކީގަ އެ އަގު އަދާކޮށް މި އެކަށް ދުވަހަކަށް ގިނަ މީހުންނަށް އެ ނިމުނީ. 20އަކަށް އަހަރުގެ ލޯނަކާ އެކީގަ ހައުސިން ފައިނޭންސް ކޯޕަރޭޝަނުން އެ ލޯނު ދޫކުރައްވައިގެން އޭގެ އަގު އަދާކުރެއްވި. ދެން އެ ބިމުގެ އަގު އިނގޭތޯ އޭރު ހިސާބު ހައްދަވާފަ ހުރީ. ދެން ޝަމީމް ތި ފާހަގަކުރެއްވީ ފުރަތަމައިނުން އެޅި އެތަނުގަ ހަތަރު ބްލޮކް އެޅި. އިނގޭތޯ އަޅުގަނޑު ހަނދާނުގަ ބަލިކަމެއް ނެތިއްޖިއްޔާ ފުރަތަމައިނުން ރައީސް މައުމޫން ކުރެއްވި ކަމަކީ ހަމަ ތަނަވަސް މީހުންނަށް ދިރިއުޅެވޭ ދެ ރޫމް ތިން ރޫމުގެ އެޕާޓްމަންޓް ހައްދަވާފަ، ޖާގަ ގޮތުން ތަނަވަސް ހަތަރު ބްލޮކެއް ހައްދަވާފަ، ފުރަތަމައިނުން މީހުން އެތަނަށް އާބާދު ކުރަން ފޮނުވި. އިނގޭތޯ؟ ޝަމީމް، އަޅުގަނޑަށް ކުށެއް ނޫން 13 ބްލޮކް އިނގޭތޯ؟ 13 ބްލޮކް، 13 ބްލޮކް. 13 ބްލޮކް، އާދެ. އެ ބްލޮކްތަކަށް މީހުން ޖަމާވި. އިނގޭތޯ؟ މިދެންނެވިހެން ބައިބަޔަށް ހުރި. އިނގޭތޯ؟ ދެން އެތަންތަނުގަ މިހާރުސް މީހުން ދިރިއުޅޭ. އެއީސް ހަމަ އަނެއް އެޗްޑީސީއަށް ފައިސާ ދައްކާގެން ގިނަ ބޭފުޅުންގެ އެ ލޯނު އަދާވެސް ވެފަ ހުރި. ދެން އައީ ޝަމީމް ތި ވިދާޅުވިހެން އޭރުގެ ރައީސް މައުމޫނަށް ވެސް މި ފެނިވަޑައިގަތީ އާންމުން ތަންކޮޅެއް ތަނަވަސްކޮށް އުޅެވޭ އެބަ މި ކޮންސެޕްޓުގަ. ދެން އެޅި ފްލެޓްތައް އަނެއްކާ ކުޑަކޮށްލީ. އިނގޭތޯ؟ ކުޑަކޮށްލާފަ ދެން މި ވިޔަފާރިއަށް އަނެއްކާ އިތުރަށް ކޮންޖެސްޓް ވާން ފެށި. އެހެން އައިސް ކުޑަވަމުން ކުޑަވަމުން އައިސް އަޅުގަނޑު އެއްކަން ފާހަގަ ކުރާނަން އިނގޭތޯ؟ އަޅުގަނޑު އެކަމެއްގެ ތެރޭގަ އުޅުނު މި ޕްރޮގްރާމެއް އެއީ ވެށިފަހި މާލެ ޕްރޮގްރާމެއް. ކުދި ބިންކޮޅުތައް މާލެއަށް ދޫކޮށްލީމާ ހުޅުމާލޭން ހަމަ މި އެޗްޑީސީ އޮއްވާ އިނގޭތޯ؟ އެޗްޑީސީގެ މިލްކިއްޔާތުގެ ތެރޭގަ ބިންވެސް އޮތީ. އެކަމަކު ސަރުކާރުން އޭރުގަ މަސައްކަތް ކުރެއްވީ އިނގޭތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ހަމަ ރައީސް ނަޝީދަށް ވަރަށް ތައުރީފް ކުރަން އިނގޭތޯ؟ އެކަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރެއްވި. އަޅުގަނޑު ރައީސް ނަޝީދާއެކީ ވަރަށް ގާތުން ވެށިފަހި ޕްރޮގްރާމްގަ މަސައްކަތް ކުރި މީހެއް މީ. އިޚްލާޞްތެރިކަމާއެކު ވަރަށް ޕްރެޝަރ ބޮޑު ކޮށްގެން، އެމަ ސަރުކާރުން ޕްރެޝަރ ކޮށްގެން، އެ ސަރުކާރުގެ 100% ހިއްސާވާ އެ ބޯޑުން ނިންމެވީ، އަޅުގަނޑުމެން ސަރުކާރުން އެދުނީ 400 ގޯތި އެތަނުން ލިބެން ޖެހޭނެ. އޭރުގަ އެ ބޯޑުގެ މިހާރުސް އެތާގަ ތިއްބެވި އެ ބޭފުޅުން އިނގިވަޑައިގަންނަވާނެ، އެ ބޭފުޅުން ހަމަ މިހާރުސް އެ ދެއްކެވި ވާހަކަ ދައްކަވަން ފެއްޓެވި. އިނގޭތޯ؟ މީ ނުވާނެ ބޮޑު މާސްޓަރ ޕްލޭނެއްގެ ތެރެއިންނޭ މިކަން ހުރީ އެ ބުނާ ހުރިހާ ހާސަރުގަނޑެއް ދެންމެ ވިޔަސް އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ މުހައްމަދު ނަޝީދު ވަރަށް ހަރުކަށިކޮށް، ވަރަށް އެގްރެސިވްކޮށް ބޭނުންފުޅު ވެވަޑައިގެންނެވި 400 ގޯތި އެތަނުން ކެނޑުނު ގޮތަކަށް ކަނޑާފަ ވެށިފަހި ޕްރޮގްރާމަށް ހަދިޔާ ކުރަން. އިނގޭތޯ؟ ދެން އެ މެނޭޖް ކުރެއްވީ ޕްލޭނިން މިނިސްޓްރީންނާ މާލެ ސިޓީ ކައުންސިލެއް ނޫން އޭރު އޮތީކީ. އިނގޭތޯ؟ އޭރު އޮތީ މާލެ މުނިސިޕަލިޓީ. އެ ސަރަނގު އާދަމް މަނިކު އެތާގެ ރައީސަކަށް ހުންނެވި. އިނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު މި ދައްކާ ވާހަކަ. އެކަމަކު އެ މަސައްކަތް ފަށައިގެން އައިސް 270 ކޮންމެސް ވަރެކޭ އަޅުގަނޑު ހަނދާން ވަނީ އަޅުގަނޑުމެންނަށް ލިބުނީ. ހަނދާނުގަ 250 ގޯތި ޝަމީމް އެތަނުން އަޅުގަނޑުމެންނަށް ދެވުނީ. އަދި އެލިޖިބަލް އެތައް ބަޔަކަށް ނުދެވިޔަސް ދިޔަ. އަދި ވެށިފަހި މާލެ އޮފީހުގަ އެތައް ބަޔަކު އޭގެ މި ފޯމްތަކާ އެއްޗިހިވެސް ހުރި. އިނގޭތޯ؟ އެތައް ބައިވަރު ގާނޫނީ މައްސަލަތަކެއް ނުނިމި އޮތް. އެ ހާލަތުގަ އޮއްވާ 2012ގެ ވެރިކަން ވެއްޓުނީ. ދެން ވެރިކަން ވެއްޓުނީމާ މުޅި ހުރިހާ ކަމެއް އެކޮޅުކޮޅުން ޖެހިގެން ދިޔައީ. ވެށިފަހި މާލެ އޮފީހުގެ ހުރިހާ ލިޔުމެއް ގެއްލުނު ކަމަށް އެބަވޭ. އިނގޭތޯ؟ ދެން ހުރި ކަންތައްތަކެއް ވޭ އެކަން ޕްރޮގްރާމް އޮވެ ނުލާ އަދިވެސް. އިނގޭތޯ؟ ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ، މިކަމުގެ ތަޖުރިބާގަ އިނގޭތޯ އަޅުގަނޑުމެން މި ވެރިކަން އައީ، 2008ގެ ވެރިކަން އައީ ވެސް މާލޭގެ ރައްޔިތުންނަށް ދޮރުން ދޮރަށް ހިނގައިގެން ހަގީގަތުގަ ގޯތި ދީ މާލޭގެ ތޮއްޖެހުން ކުޑަކޮށްދީ، ލާމަރުކަޒު ކޮށްދީ، ތަނަވަސް ދިރިއުޅުމެއް ރައްޔިތުންނަށް އުޅެވޭނެ ގޮތް އަދި އެ ވައުދު ވެގެން އައީ. އެކަމަށް ރައްޔިތުން ވޯޓު މި ދެނީ އިނގޭތޯ ތަނަވަސް. އެކަމަކު އެ ވެރިކަމަށް އައުމަށްފަހު ފިއްތާލަނީ. އެކަމަކު އަޅުގަނޑު ވަރަށް ޔަގީންކަމާއެކު ދަންނަވަން، އެމްޑީޕީގެ ފުރަތަމަ ވެރިކަމުގަ، ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ސަރުކާރު ހަމަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އިސްވެ ހުންނަވައިގެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދަވަން ވަރަށް ބާރު އެޅުއްވިކަމުގެ ހެއްކަކީ، އަދި އެޗްޑީސީ ހުޅުމާލެ އެގޮތަށް ބާއްވާފަ އޮއްވާ، އަނެއްކާ ގުޅިފަޅަކީ ވެސް އެއީ މީހުން ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރަކުން ހަމަޖެއްސެވި. ހަމަޖައްސަވާފަ އެތަނުގެ މި ހިއްކަންދާ އަގާ އެބައި ހަމަޖައްސާނެ ގޮތުގެ ޕްލޭން ވެސް އޮތީ ކަނޑައަޅުއްވާފަ. އެތަނުން އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 2400 ނޫނިޔާ 2800 ގޯތި ދޭން ރައީސުލްޖުމްހޫރިއްޔާ އޭރު ކަނޑައަޅުއްވާފަ އޮތީ. ޕްލޭނުގަ އޮންނާނެ. އެ ޕްލޭން ރައީސް އޮފީހުގަ އޮންނާނެ މިހާރު. އޮންނާނެ ޕްލޭން. އިނގޭތޯ، އޭގެ ތެރެއިން ފްލެޓު އެޅުމުގެ ޕްރޮގްރާމް ވެސް ދިޔަ، އަދި އެ ގުޅިފަޅު އެ ހިއްކަންވާ ހުރިހާ ތަނެއް ހިއްކާ ނިމުނީމާ، 4800ހާ ގޯތި، 4400 ނޫނީ 800ހާ ގޯތި އަރިމަތިން ލިބޭނެ. ދެން އެމްޑީޕީގެ ސަރުކާރުގަ ބުރިޖު އަޅާކަން އޮތީކީ ހުޅުލެޔާ މާލެޔާ ދޭތެރެއަކު ނޫން. އިނގޭތޯ، އޭގެ ބޭނުމަކަށްވެސް އޭރުގަ ވީ ހުޅުލެޔާ މާލެޔާ ދޭތެރޭގަ ބުރިޖު ނާޅާކަށް ނޫން ނިންމާފަ އޮތީ. އެކަމަކު، އެ ދޭތެރޭގަ ބުރިޖު އެޅުމުން އެ ބިމުގެ ޑިމާންޑް ބޮޑުވުމާ ތޮއްޖެހުން އިތުރުވާނެތީ، ބްރިޖެއް އަޅަން އަޅުގަނޑުމެން ފުރަތަމައިނު އަޅުގަނޑުމެންގެ ސަރުކާރު އޮތް ނަމަ، އޭރުގެ ސަރުކާރު ނުވެއްޓި އޮން ނަމަ، ބްރިޖް އަޅާނީ ގުޅިފަޅަށާ ތިލަފުއްޓަށް އަޅާނީ. އިނގޭތޯ؟ މިދެންނެވި އަޅުގަނޑު މި ޕްލޭންތައް އިނގޭ މީހެއް އަޅުގަނޑު މީ. އަނެއްކާ މި ވާހަކަ ދެއްކީމާ، މި ޕްލޭންތަކުގެ ވާހަކަ ރައްޔިތުންނާ ހަމަޔަށް ޓީވީތަކުންނާ އެކި މީޑިއާގެ ވަސީލަތްތަކުން އޮތީ އިއުލާން ކުރައްވާފަ. އިނގޭތޯ؟ ރައްޔިތުންނަށް ހާމަކޮށްފަ އޮތް އެމްޑީޕީގެ މި ވެއްޓުނު ސަރުކާރުގެ ޕްލޭންތައް އޮތީ ރައްޔިތުންނާ ހަމަޔަށް ތިލަކޮށްދީފަ. އިނގޭތޯ؟ އަޅުގަނޑު މިއަދު އެންމެ ދެރަވަނީ، އޭރުގެ ޕްލޭނިން މިނިސްޓަރ ކަމުގަ ހުންނެވި މުހައްމަދު އަސްލަމް، މިއަދުގެ ޕްލޭނިން މިނިސްޓަރ ކަމުގަ އެ ހުންނެވި ހަމަ އަކުރަމް ކަމާލުއްދީން އެބަ ހުންނެވި އެތާގަ. އިނގޭތޯ؟ މި ދެ ބޭފުޅުންނަށް އެރަކަ އެންޒޯ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވާ. އިނގޭތޯ؟ ހަމަ އެތާގަ އެތިއްބެވި އޭރުގަ މި މަސައްކަތް ކުރެއްވި، މި ޕްލޭންތައް ގެންގުޅުއްވި، ލިޔުއްވި، ކުރެއްސެވި ހުރިހާ ބޭފުޅުން މިއަދުގެ މި އެމްޑީޕީގެ ސަރުކާރަށް އައިސް އެ ކުރައްވަނީ ކޮން ކަމެއްތޯ؟ ރައްޔިތުންނަށް ޚިޔާނަތްތެރިއޭ އެވަނީ. ދޮގާ މަކަރު ހައްދަވަނީއޭ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ މިކަން ހަނދުމަފުޅު ހުންނާނެ ތާރީހާ ފަތްފުށްތަކުން ބައްލަވާ. އަޅުގަނޑުމެން މި ދައްކަނީ އެމްޑީޕީގެ ސަރުކާރު ކުރީ ވެއްޓުނު ސަރުކާރު އައީވެސް، މި ސަރުކާރު އައީވެސް، އަދި މި ސަރުކާރުގެ އިތުރަށް ރައްޔިތުންގެ މަޖިލީހުގެ އެއޮތް ބޮޑު މެޖޯރިޓީ އެ ލިބިގެން ދިޔައީވެސް، ހަގީގަތުގަ ތަނަވަސް ދިރިއުޅުމެއް، ތަނަވަސްކަމާއެކީގަ ދިވެހި ރައްޔިތުންނަށް އުޅެވޭނެ ގޮތެއް ހޯދާ ދިނުމުގެ ވައުދާ އެކީގެ. އެއީ އިންސާފު އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނަން އިނގޭތޯ؟ އަޅުގަނޑު ދެންނެވީ ހަމަ ޝުއޭބްގެ ވާހަކަ އެއަށް އިތުރު ކުރިއެރުމެއް ހޯދާލަން ވެގެން. މިހާރު ގުޅިފަޅު އެއީ ރައީސް ނަޝީދު މީހުން ދިރިއުޅެން ކަނޑައަޅުއްވާ ނިންމާފަ އޮތް ތަނެއް. ދޭތެރެ މެދުން ރައީސް ޔާމީންގެ ދުވަސްވަރުގަ ފުރިދިއްގަރު ފަޅުން ވެސް މީހުން ދިރިއުޅެން ނިންމާ އެތަނުން ގޯތިސް ދެއްވާފަ އޮތީ. ލިޔުން ދެއްވި ވާހަކަ މި ދެންނެވީ. އިނގޭތޯ؟ މި ހުރިހާ ކަމެއް މިހެން އޮއްވާ މިފަހަރުގެ ވެރިކަމުގަ، މިހާރުގެ ވެރިކަމުގަ އިތުރު މީހަކު އެތާކު ނެތް. އެ ހަމަ ތިބީ އެއްބައި. ރައީސް ނަޝީދު އެ ހުންނެވީ ބާރުވެރިކަމުގަ ގާނޫނު ހަދާ މަޖިލީސްގެ ރައީސަކަށް، އަދި އެމްޑީޕީގެ ވެސް ރައީސަކަށް. އެމްޑީޕީގެ މެނިފެސްޓޯއެއް މި ތަންފީޒު ކުރަމުން މިދަނީ. އެކަން ބަލަހައްޓަނީ އެމްޑީޕީގެ ވެރިން، އެމްޑީޕީގެ ގައުމީ މަޖިލީސުން ފެށިގެން ގޮސް އެމްޑީޕީގެ ޕިޔޯނާ ކުނިކަހާ މީހާ ދަންދެން އެކަމުގެ ތެރޭގަ ޝާމިލް. އަޅުގަނޑު މިދެންނެވީ އެމްޑީޕީގެ އަމަލީ ގޮތުން މަސައްކަތް ކުރާ ހަމަ އެކަކުވެސް އޭގެން ބާކީއެއް ނުވޭ، މީގެ ތެރޭގައޭ އުޅެނީ. މިހެން މިކަން އޮތްއިރު ކީއްވެގެންހޭ މިއަދު އެމްޑީޕީން ކަނޑައެޅިގެން މާލޭ ރައްޔިތުންނަށް ގޯތި ނުދޭން ހަމަ ހިފާފަ، ހަމަ އެގޮތަށް މަކަރާ ހީލަތުން އެމީހުންގެ މި އަޅުގަނޑު ދަންނަވާނީ ރައްޔިތުން މަޖިލީސްގަ ވެސް ހަމަ މުޅިން ޑްރާމާ ކުޅެނީ. ބޮންޑަމެން އެތަނަށް އަރާ ދައްކާ ވާހަކަޔަކާ ބޮންޑަމެން އަމަލީ ގޮތުން ކުރާ މަސައްކަތަކާ ވެސް ހަމަ މުޅިން ތަފާތު. ރައީސް ނަޝީދު ޕޯޑިއަމްތަކުގަ ދެއްކި ވާހަކަތަކާ މަޖިލީސްގައި އިނދެގެން ތަނެއް ދޮރެއް ނޭނގޭ ކަމަށް ހަދައިގެން މި އަސްލަންޓޭއާ ކުރި ސުވާލުތައް ވެސް ހަމަ މުޅިން ތަފާތު. އިނގޭތޯ މީއެކޭ ކަސައުޓީއެކޭ ތަފާތެއް ނެތް މި އެއް އުސޫލަކުން ބަލާއިރު. މީ ދިވެހި ރައްޔިތުންގެ ތެރެއިން މާލޭގެ ރައްޔިތުންނަށް ހައްގު މިންވަރުތޯ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ މިކަން. މި ދަންނަވަންތޯ، އިބްރާހިމް ރަޝީދު ތި ވިދާޅުވި ވަރަށް ހެޔޮ ވާހަކައެއް އިނގޭތޯ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މިރޭގެ މި ޕްރޮގްރާމުގަ، އަޅުގަނޑުމެން މި ހަރަކާތުގަ ތިބީކީ ހުސް އެމްޑީޕީ މެމްބަރުންނެއް ނޫން އިނގޭތޯ. އެމްޑީޕީއަށް ސަޕޯޓް ކުރައްވާ ބޭފުޅުންނެއް ވެސް ނޫން. ދެން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ހާއްސަކޮށް ރަޝީދަށްވެސް އަދި ޝަމީމަށްވެސް އެމްޑީޕީގެ މި ހަރަކާތްތަކުގަ އުޅޭ މިސާލަކަށް ވިދާ އަސްމާޔާ، އަންހެން ބޭކަނބަލުންގެ ތެރޭގަ މި ހަރަކާތުގަ ވަރަށް އިސްކޮށް އެބަ އުޅުއްވާ. އެ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންނަށް މި ޕާޓީގެ ތެރެއިން އަންނަ އެންމެ ބޮޑު ގޮންޖެހުމަކީ، އަޅުގަނޑުމެން ޕާޓީއާ ދެކޮޅުވިއްޔޭ، ސަރުކާރާ ދެކޮޅުވިއްޔޭ އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ އިދިކޮޅު ޕާޓީއެއްގެ މެމްބަރުންނަށް ވިއްޔޭ ނޫން، އެހެންނެއް ނޫން ވެގެން މި އުޅެނީކީ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ވެގެން އުޅޭ ގޮތް ވަރަށް ސާފުކޮށް އަޅުގަނޑު ދަންނަވާފާނަން އިނގޭތޯ. އަޅުގަނޑު ދެންމެ މި ދެންނެވީ، އަޅުގަނޑަކީ ރައީސް ނަޝީދާ އެކީގަ އެ ސަރުކާރު އޭރުގެ ވެއްޓެންދެން، 2008 ވަނަ އަހަރު އުފެދުނު އެމްޑީޕީ ސަރުކާރު 2012 ވަނަ އަހަރު ވެއްޓެންދެން ވަރަށް ގާތުން މަސައްކަތް ކުރި މީހެއް. އަޅުގަނޑު މި ދެންނެވީ، އަޅުގަނޑުގެ ލޮލުން އަޅުގަނޑު ތަޖުރިބާކޮށްފަ މި ދެންނެވީ، އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރެއްވި ވެރިއެއް އިނގޭތޯ. މާލޭގެ ރައްޔިތުންނަށް ވެސް، ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ކެރިގެން މި ދަންނަވަނީ. އެކަމަކު މިއަދު އަޅުގަނޑަށް ރައީސް ނަޝީދުގެ ފަރާތުން ފެންނަނީ އެ މަންޒަރެއް ނޫން. އަޅުގަނޑަށް ޔަގީން މިހާރު އެއީ އެ އަޅުގަނޑު އެ ދުށް، އަޅުގަނޑާ އެކީގަ ގާތް ރަހުމަތްތެރިއެއް ގޮތުގަ އެކީގަ މަސައްކަތް ކުރެއްވި ރައީސް ނަޝީދެއް ނޫންކަން އެ އިނގޭތޯ. އެ އިޚްލާޞްތެރިކަމެއް ނެތް އިނގޭތޯ. އެ ދޮގާ މަކަރާ ހެދުން ނޫން ކަމެއް އަޅުގަނޑަކަށް މިހާރު ރައީސް ނަޝީދުގެ ފަރާތަކުން ނުފެނޭ. އަޅުގަނޑު ވަރަށް ކެރިގެން މި ދަންނަވަނީ، އަޅުގަނޑު ވަރަށް އިޙްތިރާމާ ގަދަރު ކުރެއްވި ބޭފުޅެއް ރައީސް ނަޝީދަކީ. އަޅުގަނޑަކީ ރައީސް ނަޝީދާ އެކީގަ ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރި މީހެއް. ވެރިކަމުގެ އެތެރެކޯއިލުގަސް މަސައްކަތް ކުރި އިނގޭތޯ. އެ އިޚްލާޞްތެރިކަން މިއަދު ނުފެނި، ހަމައެކަނި ވެރިކަމުގެ ކޯޅުމުގަ އާރާ ބާރު ހޯދެވުމަށް ވެރިކަމުގަ ކޮންމެސް ބަދަލު ހިއްޕެވުމުގެ ރޫހެއް ހިތުގެ ތެރޭގަ އުފެދިފަ އޮތްކަން އަޅުގަނޑަށް މިހާރު ޝައްކުވާން ފަށައިފި އިނގޭތޯ. ދެން އަޅުގަނޑު މި ދަންނަވަނީ، މި އަޅުގަނޑަކީ ރައީސް ނަޝީދު ހުރިހާ ގޮތަކުން ދުށް މީހެކޭ. އެކަމަކު އަޅުގަނޑަކަށް މިއަދަކު ރައީސް ނަޝީދަކަށް އެ އިތުބާރު ދެވޭކަށް ނެތް. އެއީ ބަހާ އަމަލާ ދިމައެއް ނުވި އިނގޭތޯ. އެ އިޚްލާޞްތެރިކަން ހުރި ނަމަ ބައްލަވަ މިހާރު ތި ވިދާޅުވީ ރައީސް ނަޝީދު އެ ހުންނެވީ އެމްޑީޕީގެ ރައީސް ކަމުގަ އިނގޭތޯ. ރައްޔިތުންގެ މަޖިލީސް އެއީ ގާނޫނު ހަދާ މަޖިލީހުގެ ރިޔާސަތު ބަލަހައްޓަވަނީ ރައީސް ނަޝީދު އިނގޭތޯ. އެމްޑީޕީގެ ގައުމީ މަޖިލީސް އޮންނާނީ ރައީސް ނަޝީދު ބޭނުންފުޅުވި ގޮތަކަށް އެނބުރޭ ގޮތަށް އިނގޭތޯ. ދެން ވިސްނަވާ އެތެރޭގަ ފެކްޝަނެއް އޮތީ ޔޯ އިނގޭތޯ. އޮތްކަމުގަ ވިޔަސް ރައީސަށް ދެ ރައީސުން އެ ތިއްބެވި. އިބްރާހިމް މުހައްމަދު ސޯލިހަކީ އެމްޑީޕީގެ ކުރީގެ ލީޑަރ. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އެމްޑީޕީގެ ސިޔާސަތުތައް އެންމެ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އެއް ބޭފުޅަކު އެއީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހަކީ. އަޅުގަނޑުމެން މިއަދު ނިކުމެ މި ހަޅޭއްލަވާ، އަޅުގަނޑުމެންގެ ޕާޓީގެ ތިބި އާންމު އެ މެމްބަރުން އެއް މެމްބަރަކު އަނެއް މެމްބަރަކު އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އެއްޗިހި ގޮވަން ޖެހޭ މައްސަލައެއް ނޫނޭ. މި ދެ ރައީސުން މޭޒުކޮޅުގަ މަޑުކޮށްލައްވައިގެން އެއް ގަޑިއިރު މަޑުކޮށްލެއްވި ކަމުގަ ވިޔަސް، މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދެވޭނެ ގޮތެއް ހޯއްދެވޭނެ އިނގޭތޯ. މީ އުނދަގޫ ކަމެއް ނޫން. އެހެންވީމަ، ޝަމީމް އެ ފާހަގަ ކުރެއްވި ގޮތަށް މިކަން ކޮށް ނުދެއްވަން މިއުޅެނީ، މިކަން ކޮށްދެއްވައިފިއްޔާމު ރައްޔިތުންނަށް ތަނަވަސް ދިރިއުޅުމެއް، ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށްވެސް ތަނަވަސްކޮށް އުޅެވޭނެ ގޮތެއް އެ ފަހިވީ އިނގޭތޯ. އެހެން ވެއްޖިއްޔާމު އެބޭފުޅުން ގަބޫލުފުޅު ކުރައްވަނީ، އެބޭފުޅުން ކާރިއަށް ދެން ސަލާން ޖަހަން އަންނާކަށް ނުޖެހޭނެ އިނގޭތޯ. އަޅުގަނޑުމެން މިނިވަން ވިއްޔޭ، ރައްޔިތުން މިނިވަން ވިއްޔޭ، އެހެން ހަދައިގެން ނުވާނެ. އަޅުގަނޑުމެން ވަރަށް ކެރިގެން މިދަންނަވަނީ އެމްޑީޕީގެ ސިޔާސަތަކީ ރައްޔިތުން ކުރުމޭ، ރައްޔިތުން އަޅުވެތި ކުރުމެއް ނޫނޭ އިނގޭތޯ. އެމްޑީޕީ އުފެދިގެން އައީ ވެސް މިނިވަންކަމާ އެކީގަ މިނިވަން ކުރަން ވެގެން، ރައްޔިތުން އަޅުވެތިކަމުގަ ނުބައިތިއްބާ މިނިވަން ކުރަން ވެގެން. ރައްޔިތުންނަށް ލިބޭނެ އެންމެ ބޮޑު މިނިވަންކަމަކީ ގޯތި ގެދޮރުގެ މިނިވަންކަމެއް. ބައްލަވާ އިނގޭތޯ، ސަރުކާރަށް ސަލާން ޖަހަން ދާކަށް ނުޖެހޭ ނޫންތޯ، 5000 އަކަފޫޓުގެ ގޯއްޗެއް އޮންނަ މީހަކު އަދި ބަނޑަށް ޖެހޭނެ މާގިނަ ގޮތްތަކަށް. މިހާރު ކޮވިޑް އައިމަ އިނގިވަޑައިގަންނަވާނެ ތޮއްޖެހިގެން މީހުން އުޅުނީމާ އެމީހުން އެ އުފުލަން ޖެހޭ ތަކުލީފް އިނގޭތޯ. ހަމައެކަނި އަޅުގަނޑު ތިޔަ އެއްޗެއް އިތުރުކޮށްލަން ފުރުސަތެއް ދެއްވަފާނަންތޯ؟ އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު އަސާސީ ހިދުމަތް އިނގޭތޯ. މިހާރު އަސާސީ ގޮތުން އެ އިންސާނަކަށް ލިބެންޖެހޭ ހައްގުތަކެއް. އަޅުގަނޑުމެން ގާނޫނު އަސާސީގަ ލިޔުނީ ހައްގު މިންވަރެއްގެ ވާހަކަޔާ މި އަސާސީ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ ހައްގުތަކެއްގެ ވާހަކަ. އެ އަސާސީ ހައްގުތަކުގެ ބާބުގަ އެ ވާހަކަ ލިޔުނުއިރު އަޅުގަނޑުމެން ފާހަގަ ކުރީ ކަރަންޓުގެ ވާހަކަ، ފެނުގެ ވާހަކަ. މިހާރު ދެން އަސާސީ ހައްގެއް ގޮތުގަ އަޅުގަނޑު ބަލައިގަންނަނީ މުވާސަލާތީ ހިދުމަތުގެ ވާހަކަ، ގޯތިގެދޮރުގެ ވާހަކަ. އިނގޭތޯ؟ އަޅުގަނޑު މި ހަތަރު ކަންތައް މި ފާހަގަކޮށްލީ ހަމަ ރައްޔިތުންގެ ސަމާލުކަމަށް މިކަން ގެންނަން ބޭނުންވާތީ. މިސާލަކަށް ސުހޭބް ވިސްނަބަ، ދިވެހިރާއްޖޭގަ އިން އެންމެ ފައިދާ ބޮޑު ކުންފުނި ފެން ކުންފުނި. އެއީ އަސާސީ ހިދުމަތެއް ދޭ ތަނެއް. އިނގޭތަ؟ ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ފައިދާ ބޮޑު އެއް ކުންފުނި ސްޓެލްކޯ. އަސާސީ ހިދުމަތެއް ދޭ ތަނެއް. އިނގޭތަ؟ ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ގިނަ ފައިސާ ފައިދާ ގޮތުގަ ވަންނަ ކުންފުނި މުވާސަލާތީ ހިދުމަތް ދޭ ކުންފުނި. އަސާސީ ހިދުމަތެއް ދޭ ތަނެއް. ދިވެހިރާއްޖޭގަ އޮތް އަސާސީ ހިދުމަތެއް ދޭންވެގެން، ދިވެހި މާލޭގެ ރައްޔިތުންނަށް ގޯތި ގެދޮރު ތަނަވަސްކޮށްދޭންވެގެން އުފެއްދި ކުންފުންޏެއް އެޗްޑީސީ. އެންމެ ފައިދާގަ، އެންމެ ބޮޑު އަގުތަކުގަ ބިންތައް ވިއްކާ، ފްލެޓްތަކާ އެއްޗެހި ވިއްކަމުން ދާ ތަންތަން. ދެން ސުހޭބް އަޅުގަނޑު ކައިރި ވިދާޅުވެ ދެއްވަ ބަލާށޭ، އަސާސީ ހިދުމަތެއް ގޮތުގަ ދިވެހި ރައްޔިތު މީހާ ގާނޫނު އަސާސީގެ ލިޔުނެކޭ ކިޔާފަ، އޭގެން ހައްގު މިންވަރެއް ހޯދަން އުޅޭނެ ގޮތެއް. ވިޔަފާރި އުސޫލުން މިކަން ކުރާހާ ހިނދަކު ދިވެހި ރައްޔިތު މީހާޔަށް އަސާސީ ހައްގެއް އެކަށީގެންވާ ގޮތުގަ، ހައްގު މިންވަރުގެ ގޮތުގަ ލިބިދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ޝަމީމް، މިހާރު ޝަމީމް ތި ފާހަގަކުރެއްވީ އަޅުގަނޑުމެން މި އަނެއް ސިޔާސަތުތައް، އެމްޑީޕީގެ ސިޔާސަތުތައް އެކުލަވާލަނީ ރައްޔިތުން ގާތަށް ގޮސް ރައްޔިތުންގެ އަޑު އަހައިގެން އެމްޑީޕީގެ މެނިފެސްޓޯޔާ ސިޔާސަތުތައް އެކުލަވާލަނީ. އިނގޭތޯ؟ ޝަމީމަށް ވެސް އިނގިވަޑައިގަންނަވާނެ. އަދި ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އިނގިވަޑައިގަންނަވާނެ. އެމްޑީޕީއަށް އެވަރުގެ ބޮޑު ތާއީދެއް އެ ލިބެނީ، އެމްޑީޕީން ދޮރުން ދޮރަށް ހިނގާ ރައްޔިތުންގެ ޝަކުވާ އަޑު އަހާފަ، ރައްޔިތުންނަށް އެވަގުތަކު އެންމެ މުހިއްމު ކަންތައްތައް ބަލާފަ، ސިޔާސަތުތައް އެކުލަވާލާ، މެނިފެސްޓޯ އެކުލަވާލާ ވައުދު ވަނީ. އިނގޭތޯ؟ އެ ވައުދުގެ ތެރޭގަ ޖަޒީރާ ވަންތަ ދިރިއުޅުމެއް އުޅެވޭނެ ކަމަށް އަޅުގަނޑުމެން ވައުދު ވެއްޖާމަ އެއީ ރައްޔިތުން ބޭނުންވާ ގޮތް. ދިވެހިރާއްޖެއަކީ ޖަޒީރާ ގައުމެއް. އިނގޭތޯ؟ އެހެންވީމާ، ދިވެހިންނަށް މިއޮން އޮތްހާ ދުވަހު 2500އަށްވުރެ ގިނަ އަހަރު ވަންދެން ދިވެހިން އުޅުނީ ޖަޒީރާ ވަންތަ ކަމުގެ. އިނގޭތޯ؟ އިހަކަށްދުވަހުކޭ އަޅުގަނޑުމެން މި ފްލެޓުގެ ދިރިއުޅުމަށް މި ބަދަލުވީ ތޮއްޖެހިގެން މާލެ. މި ބަރިބަރިއަށް މި އެރީ މާލެ ތޮއްޖެހުނު. މިކަމު ދިވެހިރާއްޖެއަކީ ޖަޒީރާ ވަންތަ ދިރިއުޅުމެއް އުޅެމުން އައި ގައުމެކޭ. އިނގޭތޯ؟ މާލޭގަވެސް އުޅުނީ ޖަޒީރާ ވަންތަ ދިރިއުޅުމެކޭ. ތޮއްޖެހުމުން ބިމުގެ ތަނަވަސްކަން ގެއްލުނީމާ، ދެން މީގެން މި ދިމާވި ކަމަކީ، ޝަމީމް ތި ފާހަގަ، ސަރުކާރަށް މި ސަލާންޖަހާ އުސޫލުން އަސާސީ ހިދުމަތްތައް ދޭން މި ފެށީ ފައިދާ ހޯދަން ވެގެން. އިނގޭތޯ؟ ދެން މިގޮތަށް އަސާސީ ހައްގު، އަނެއް އަސާސީ ހިދުމަތެއް، ހައްގުތަކެއް ދައުލަތަކުން ދޭން ވެގެން ކުންފުނިތަކެއް އުފައްދާފަ، އެ ކުންފުނިތަކަކީ އެންމެ ބޮޑު ވިޔަފާރި ނަފާ ހޯދާ ކުންފުނިތަކަކަށް ވެއްޖިއްޔާމު ރައްޔިތުން ދިޔަފެލިގެން ދާނެ. ރައްޔިތުން އަބަދުވެސް އުޅޭނީ މިހާލެއްގަ. ޝަމީމް، އަޅުގަނޑުގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ އިނގޭތޯ އަޑުއައްސަވާ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން، ހުރިހާ ރަށެއްގެ ރައްޔިތުން އަޑުއައްސަވާ މި މައްސަލަ މާލެއަށް ދިމާވެފަ މިއޮތް މައްސަލަ މިއަދު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން އެބަ ތަޖުރިބާ ކުރައްވާ. މާލޭގެ އުފަން ނޫނިޔާ މިކިޔާ ތި މާލެ މީހާ އެކިޔާ މީހާގެ އިތުރަށް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އެބަ އިނގޭ މާލޭގަ ދިމާވެފަ މިއޮތް މައްސަލަ. މި މައްސަލައަށް ދާއިމީ ހައްލެއް ނުލިބިއްޖިއްޔާމު، އަޅުގަނޑުމެންގެ ހަޔާތުގަވެސް ރާއްޖޭގެ އެހެން ރަށްރަށް ހަމަ މި ތަކުލީފް އުފުލަން ޖެހޭނެ. ސަރުކާރުތަކަށް އެގޮތަށް ދޫކޮށްލާގެން ވިޔަފާރި ކުރަން އަސާސީ ހައްގު އެގޮތަށް ސަލާން ޖަހަން ވެރިން ކާރިއަށް ސަލާން ޖަހާ މި ފްލެޓުގެ މި ވަބާގަ މުޅި ރާއްޖެ ޖެހިއްޖިއްޔާމު މުޅި ރާއްޖެ ވިކިގެން ދާނެ. އަދި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން އަބަދުވެސް އޭރެއްގެ އޮންނަ ސަރުކާރުގެ ވެރިންނަށް ގޯއްޗަކަށް ހަމަ ބުނާއިރަށް ފްލެޓެއް ދޭނެ، އެއްޗެއް އޮޅުވާލާނެ، އަނެއްކަމެއް ކުރާނެ. އިނގޭތޯ؟ މިކިޔާ ސަލާން ޖެހުމުގެ އުސޫލަށް މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށެއް ވެއްޓިގެން ދާނެ. އިނގޭތޯ؟ އެހެންވީމަ މާލޭގެ ރައްޔިތުން މިއަދު އެކަން، މާލޭގެ ރައްޔިތުންގެ ތެރޭގަ އަޅުގަނޑާ ޝަމީމާ، އިބްރާހިމް ރަޝީދާ، ވިދާޔަކާ، އަސްމާޔަކާ، ދެންވެސް އެހެން ތިއްބެ ބޭފުޅުންނެއް ނޫނޭ މި ތިބީކީ މި ހަރަކާތުގަ. އެ އަޅުގަނޑުމެން ހައެއްކަ އަށެއްކަ މީހުންނެއް ނޫނޭ މި ހަރަކާތް ހިންގަނީ. ޝަމީމަށް ވެސް އިނގިވަޑައިގަންނަވާނެ، ޝަމީމަށް ދުވާލަކު އެއްފަހަރު، އިބްރާހިމް ރަޝީދަށް ދުވާލަކު އެއްފަހަރު މާލޭގެ ކަމުވޮށިގެންވާ ބޭފުޅުން ގުޅުއްވާފަ މި ހަރަކާތަށް ދެއްވާ ސަޕޯޓް. އިނގޭތޯ؟ އެބޭފުޅުންނަށް އެބަ އިނގިވަޑައިގަންނަވާ، އަޅުގަނޑުމެން މިއަދު ސަރުކާރު، ކޮންމެ ސަރުކާރެއް އައިސް އެ ސަރުކާރުތަކަށް އެބަ ޕްރެޝަރ ކުރަން ޖެހޭ ކަން ގޯތި ހޯދަން. ދާއިމީ ހައްލަކީ ގޯތިކަން. ފްލެޓަކީ އެ ސިޓީތައް އުފެދިގެން ދިޔާމާ ފްލެޓަށް މި އަންނަނީ އެއީ ހިޖުރަ ކުރާ މީހުންނާ ވަޒީފާއެއް އަދާ ކުރަން އަންނަ ފެމިލީތަކާ ވަގުތީ ބޯހިޔާވަހިކަން ގޮތެއްގަ. އެއީ ކުލި ދައްކާގެން ވިޔަސް ކުޑަ ކުއްޖަކާ އެކީގަ ނަމަވެސް އުޅެވެންވީ. އެއީ ހަގީގަތުގަ ރައްޔިތުން ބޭނުންވި ގޮތަކީ ވެސް. ރައްޔިތުންނަށް ވީ ވައުދަކީ އެމްޑީޕީގެ އޮތީ ހަމަ މެނިފެސްޓޯގެ ސާފު އިބާރާތުން އަޅުގަނޑުމެންގެ ދިރިއުޅުން އޮންނަ ޖަޒީރާ ދިރިއުޅުމެކޭ. އެއީ ހަމައެކަނި މި ހާއަލިފު ތުރާކުނުގަ ޖަޒީރާ ދިރިއުޅުމެއް އުޅޭ ވާހަކައެއް ނޫނޭ އެމްޑީޕީގެ މެނިފެސްޓޯގަ އޮތީކީ. މުޅި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުގެ ހުރިހާ ރައްޔިތުންނަށް ޖަޒީރާ ވަންތަ ދިރިއުޅުމެއް އުޅެވޭނެ ގޮތަށް މެނިފެސްޓޯ އެކުލަވާލާފަ ވައުދުވި. ދެން ހާއްސަކޮށް މާލޭ ރައްޔިތުންނަށް ވި ވައުދަކީ މާލޭގެ ސަރަހައްދު ގުޅިފަޅާ ހުޅުމާލޭންނާ ފުށިދިއްގަރު ފަޅުންނާ ދެންވެސް ހުރި ތަނަކުންނާ ތިލަފުށިންނާ ގިރާވަރުން ފެށިގެން ކަޅިޔާ ސަރަހައްދުން މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދިނުމުގެ އިންތިޒާމްތައް ހަމަޖައްސާ ދޭނޭ. ސަރުކާރާ ވާހަކަ ދައްކާގެން ވެސް އަދި ޕްރެޝަރ ކޮށްގެން ވިޔަސް ގާނޫނު ހަދާގެން ވިޔަސް މަޖިލީހުގެ މެމްބަރު. އެ ރައީސް ނަޝީދު ވީ ވައުދެއް. ދެން އޮތީ އާ ސަރުކާރު. އެހެންވީމަ ޝަމީމް އަޅުގަނޑު މި ދަންނަވާލީ މިކަން އޮތްގެން އަޅުގަނޑުމެން މި ހަރަކާތުގަ މި ޕްރެޝާ ސަރުކާރަށް ކުރަން ޖެހޭ އެބަ. ޝުއޭބު، އަޅުގަނޑު ހަމަ އަދި ކުޑަ އެއްޗެއް އިތުރުކޮށްލާނެ އިނގޭތޯ. ދެން ޝުއޭބް ދެއްކި ވާހަކަޔާ އަދި އިބްރާހިމް ރަޝީދު ދެއްކި ވާހަކަޔާ އެއްކޮށްލާ ދެން އަނެއް ވަރަށް ގަދަޔަށް އަޅުގަނޑުމެންނަށް ދެކެވިއްޖެ. އިބްރާހިމް ރަޝީދު ވެސް ދައްކާފި މި މަޖިލިސްގަ ޗަރުކޭސް ކުޅޭ ވާހަކަޔާ އަދި އަނެއް ސޯބާބާ ވާހަކަޔާ ކަސޯޓީ ކުޅޭ ވާހަކަޔާ އިނގޭތޯ. އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސް އަޅުގަނޑުމެން މި ސުލްހަވެރި ހަރަކާތް ހިންގަން ފެށީމަ އަޅުގަނޑުމެންނަށް ފުރަތަމައިނުން އަސްލަންޓޭ މަޖިލިސް ބުނަމުން ދިޔައީ ގުޅީފަޅެއްގަ މީހުން ދިރިއުޅެން ވިސްނާފަކަ ނެތޭ. އަދި ގޯތި ދޭނެ ޖާގައެއް ނެތޭ. އެއްވެސް އިނގިލައްވާނެ ކަންނޭނގެ އެގޮތަށް ފުރަތަމަ ވާހަކަ ދެކެވުނީ އިނގޭތޯ. އެއަށްފަހު އަޅުގަނޑުމެން މި ހަރަކާތް ކުރަން ފެށީމަ ދެން މި ވާހަކަތައް އޮއްބަން ބޭނުން ވާތީ ދެން އައިސް ދެއްކީ އެތަނުން 2000އެއްހާ ގޯތި ކަނޑާފަ ދޭ ވާހަކައެއް. 1200އެއްހާ ގޯތި ކަނޑޭ ކަނޑާ، 1200 ގޯތި ކަނޑާ ދޭ ވާހަކައެއް. ގޯތި ކަނޑާފަ ދޭ ވާހަކައެއް ނޫން އިނގޭތޯ. ބިންކޮޅު، ބިންކޮޅު. ބިންކޮޅު. އަޅުގަނޑު އެ ބިންކޮޅަކީ މާލޭ ރައްޔިތުންނަކަށް ނޫނޭ އިނގޭތޯ. އެ ތަންތަނަކީ ދިވެހިރާއްޖޭގެ ތިބި މަހުޖަނުންނަށް ވިއްކަން ވެގެން ކަނޑައަޅާ ބިންތަކެއްގެ ވާހަކައެއް ދައްކަނީ އިނގޭތޯ. އެ ބިންތަކުގެ ވާހަކަ އެ ދައްކަނީ ހަމައެކަނި ވާހަކަ އޮއްބާލަން. ދެން އަނެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ ޝުއޭބު ވެސް ވިދާޅުވެއްޖެ. އަސްލަމް ވެސް ވިދާޅުވިއޭ ވެށިފަހި ޕްރޮގްރާމްގެ ލިޔެކިޔުންތަކާ އެއްޗިއްސެއް ނެތޭ، އެއްޗެއް ވަނީ ނައްތާލެވިފައޭ. އަޅުގަނޑު ގަބޫލުކުރާ ވާހަކައެއް ނޫނޭ އިނގޭތޯ ޝުއޭބު. އެކަން ކުރަން ބޭނުން ނުވާތީ ދެކެވޭ ވާހަކައެއް. ޝުއޭބު ހަނދުމަފުޅު ހުންނާނެ. ވެށިފަހި ގޯތިތައް ހަވާލުކުރީކީ އެމްޑީޕީ ވެރިކަމަކު ނޫނޭ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ވެރިކަން ބަޣާވާތަކުން ވައްޓާލުމަށްފަހު ނަމަވެސް އިހުލާސްތެރިކަންމަތީ ވަހީދު އެކަން ކޮށްދެއްވީ. އަޅުގަނޑު އެކަމަށް ވަހީދަށް ފަހުރުވެރިވަމޭ އިނގޭތޯ. އަދި ބަޣާވާތަކުން ވެރިކަން ވައްޓާލަން ވެރިކަމަށް އައިކަމުގަ ވީ ނަމަވެސް، އެ ލިޔެކިޔުންތައް ހަމަ ހުރިގޮތަށް، އެ ލިޔެކިޔުންތަކުގެ ހައްގު ވެރިންނަށް، ހައްގު މީހުންނަށް އެ ގޯތިތައް ފޯރުކޮށްދިނުމުގަ އިހުމާލު ވެފަކައެއް ވަހީދު ނެތޭ އިނގޭތޯ. އެމްޑީޕީން އަޅާފައިން 1000 ފްލެޓު، އޭގެ ތެރެއިން މަދު ބަޔަކު ބާކީ ކޮށްފަ ނަމަވެސް، ހަމަ އެމީހުންނަށް އެ ވެށިފަހި ޕްރޮގްރާމް ތެރެއިން ވެސް އެ ފްލެޓުތައް ވެސް ފޯރުކޮށްދިނޭ އިނގޭތޯ. މި ފްލެޓްތަކާ އެމްޑީޕީގެ ވެށިފަހި ޕްރޮގްރާމްގެ ތެރެއިން މާލޭގަ އަޅާފަހުރި ފްލެޓްތަކުން ދީފަހުރި ފްލެޓްތަކަށް ގައްދާރުވި މީހަކީ ޔާމީން އަބްދުލް ގައްޔޫމް އިނގޭތޯ. ޔާމީން އަބްދުލް ގައްޔޫމް އެ ހުރިހާ އެއްޗެހި ބާކީކޮށްފައި ފްލެޓްތައް ވިއްކި. އެހެންނަމަވެސް ބަޣާވާތަކުން އެމްޑީޕީގެ ވެރިކަން ވައްޓާލުމަށްފަހު ސަރުކާރާ ހަވާލުވެ ހަމަ އެ ވެށިފަހި ޕްރޮގްރާމްގެ ތެރެއިން ހުޅުމާލޭން ކަނޑައެޅިފަހުރި ހުރިހާ ބިންތަކެއް އެ ގޯތިތަކުގެ ހައްގުވެރިންނަށް ހަވާލުކޮށް ދެއްވިއޭ. އެހެން އަޅުގަނޑު ގަބޫލުކުރަނީ ސަރުކާރު ބަދަލުވިޔަސް ލިޔެކިޔުންތައް ހުންނާނެ. ދޭން ބޭނުން ނުވީމާ ނައްތާލެވެނިއްޔޭ. އަސްލަމަކީ މި ހުރިހާ ކަމެއްގެ އެމްޑީޕީ އުފެދުނީއްސުރެ މިއަދާ ހަމަޔަށް އެންމެ ބުރަކޮށް މަސައްކަތްކޮށް ދޮރުން ދޮރަށް ހިނގާ ރައްޔިތުންނާ ބައްދަލުކޮށް ޝުއޭބްމެންނާ އެކީގަ އެމްޑީޕީގެ މެނިފެސްޓޯ ލިޔެ، އެ މެނިފެސްޓޯގެ އެ ހުރިހާ ވާހަކައެއް ލިޔެގެން ނުކުމެ ދިވެހިރާއްޖޭގެ ވެރިކަމަށް އަރާ ރައްޔިތުންނަށް އެ ހުރިހާ އެހީތެރިކަމެއް ފޯރު ކޮށްދީ. އެދުހު ބާރެއް ނެތް، އެދުހު ބޭނުންވި ރައްޔިތުން ރުއްސަން. އެހެން އެދުހު ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ކޮށްދީފަ، މިއަދު ވެރިކަމަށް އައިއްސަ މަޖިލިސް ބޭނުން ވީމާ އަޅުގަނޑު ހަނދާން އެބަހުއްޓޭ މި ހެންވޭރު ކޮޅުގަ ކާނިވާ ސަރަހައްދުގަ ސްޓޭޖު މަތީގަ ރައީސް ނަޝީދު، ޝިފާ މެޑަމްއާ ރައީސް ނަޝީދާ ދެބޭފުޅުން އެތާގަ ޕޯޑިއަމެއް ޖައްސަވައިގެން މާލޭގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، ވެށިފަހި ޕްރޮގްރާމް ހަމަ ކުރީގެ ހިނގި ގޮތަށް ގާނޫނީ އިމުގެ ތެރެއިން މަޖިލިސުން ގާނޫނުތަކާ އެއްޗިހި ހެދިގެން މާލޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ކަށަވަރު ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ދެއްވި އިނގޭތޯ. އަޅުގަނޑު މީ ރައީސް ނަޝީދާ ވަރަށް މުހިއްމު ސުވާލެއް ވެސް ކުރި ބޭފުޅެއް. އަޅުގަނޑު ސުވާލު ކުރިން ރައީސް ނަޝީދާ ތަކުރާރުކޮށް އެކަކު 10 ފަހަރަށް ފޯމުލައް ނުޖައްސަވާށޭ. ވެށިފަހި ޕްރޮގްރާމްގެ ތެރެއިން އެ ގޯއްޗަކަށް ވިޔަސް ފްލެޓަކަށް ވެސް އެދޭ ބޭފުޅާޔަށް އެދުނީމާ ދެއްވާށޭ ދިވެހިރާއްޖޭގަ ލިބޭ 500 ވަނަ ގޯތި ނުވަތަ 1000 ވަނަ ގޯތި، ދިވެހިރާއްޖޭގަ މާލެ ސަރަހައްދުން ދޫކުރާ 35,000 ވަނަ ފްލެޓު އެއީ ކަލޭގެ ހައްގެކޭ ކިޔާފަ އެ ލިޔުމެއް ލިބޭނެ ނިޒާމެއް ގާއިމްކޮށްދެއްވާށޭ. ވިދާޅުވީ އެކަން ވާނެ. އެމްޑީޕީއަށް މަޖިލިސް ދެއްވާށޭ. އަޅުމެން ކޯޗެއްތޯ ނުދެނީ އެމްޑީޕީއަށް؟ ކޯޗެއް ނުދީގެންތޯ މިހާރު ކޮން ބާރެއް ނެތިގެންތޯ މިއުޅެނީ ރައްޔިތުންގެ ހައްގުތައް ނިގުޅައި ގަނެގެން؟ ޝަމީމް، އަޅުގަނޑު ވެށިފަހި ވާހަކަ ދެއްކީމަ އަޅުގަނޑު މި އެޗްޑީސީގެ ވާހަކަ އެކީގަ އަޅުގަނޑު މި ދަންނަވާލަނީ. އިނގޭތޯ؟ ޝަމީމް ތި ވިދާޅު އަޅުގަނޑަށް ހަނދާން އެބަހުރި ޝަމީމް ސުވާލު ކުރެއްވި ހަނދާން ވެސް. ދެން އަނެއްކަމަކީ އަޅުގަނޑު ދަންނަވާފާނަން އަޅުގަނޑަކީ ވެށިފަހި މާލެ، މި އެ ޕްރޮގްރާމް އުފައްދަވާފަ އެ ބޯޑެއް ކަނޑައެޅުއްވިއިރު، ކޮމިޓީއެއް ކަނޑައެޅުއްވިއިރު ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން އެ ކޮމިޓީއަށް އައްޔަންކޮށްފަ އިން މަންދޫބެއް އަޅުގަނޑަކީ. އިނގޭތޯ؟ އެ މެމްބަރެއް. އަޅުގަނޑަށް އިނގޭ ވެށިފަހި މާލެ އޮފީހުގަ މި ހިންގި ހުރިހާ ޖަރީމާތަކާ، އަދި އަޅުގަނޑުމެންނަށް އޭގެ ތެރެއިން ފާހަގަވި ވަރަށް ގިނަ ކަންތައް ކޮމިޓީގެ ބައްދަލުވުންތަކުގަ އަޅުގަނޑުމެން ކޮމިޓީގެ މެމްބަރުންނަށް އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑު އެހެން ބޭފުޅުންގެ ނަން ނުދަންނަވަން ވެގެން މި އުޅެނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ ވެރިކަން ވެއްޓުނީ އެ ޕްރޮގްރާމް ހިނގަނިކޮށް. ޝަމީމް ތި ފާހަގަކުރެއްވި ވަރަށް ރަނގަޅު ވާހަކައެއް. މިސާލަކަށް ބާޣީ ވަހީދު. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ކިޔާނީ ބާޣީ ވަހީދު. އެކަމަކު ވަހީދު ވެސް ރަނގަޅަށް ކަމެއް އިނގޭތޯ؟ ރަނގަޅަށް ކަމެއް ކުރައްވައިފިޔާ ބާޣީ ރައީސަކަށް ވިޔަސް އެއީ ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރާނެ. އިނގޭތޯ؟ އަޅުގަނޑުގެ ކިތަންމެ ގާތް މީހަކު އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ވިޔަސް ގޯސްކޮށް ކަމެއް ކުރައްވައިފިޔާ އަޅުގަނޑު ދަންނަވާނަން އެ ގޯހޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މިއަދު ރައީސް ނަޝީދު އެ ކުރައްވާ މަސައްކަތަކީ އެއީ ރަނގަޅު މަސައްކަތެއް ނޫނޭ. އިނގޭތޯ؟ ހަމަ ވަރަށް ސާފުކޮށް އަޅުގަނޑު މި ދެންނެވީ. އެކަމަކު މި ވެށިފަހި ޕްރޮގްރާމް ހިންގެވިއިރު އަޅުގަނޑު މި ރައީސާ އެކީގަ ވަރަށް ގާތުން މަސައްކަތް ކުރެއްވި އިޚްލާޞްތެރިކަން އަޅުގަނޑަށް ފެނުނޭ. މިއަދަކު ރައީސް ނަޝީދުގެ ފަރާތަކުން އަޅުގަނޑަކަށް ނުފެނޭ އެ އިޚްލާޞްތެރިކަމެއް. ދެން ވެށިފަހި މާލެ އޮފީހުގެ ލިޔުންތައް ގެއްލުނު ވާހަކަ އަސްލަމް ދެއްކެވީމަ އަޅުގަނޑު ހިނި އާދެ. އިނގޭތޯ؟ ތި ވިދާޅުވި، ވަހީދު ބާޣީ ސަރުކާރުގަ، ވަހީދުގެ ސަރުކާރުގައޭ ބައްލަވާ، އަޅުގަނޑަށް އިނގޭ ކިތަންމެ ބަޔަކު ގާނޫނީ ގޮތުން އެ ލިޔުންތައް ހިފައިގެން ގޮސް ކޯޓުގަ އެ މައްސަލަތައް ހިންގައިގެން ވަހީދު އެބަ ހުއްޓޭ. އިނގޭތޯ؟ އެ ބޭފުޅުންނަށް އެ ގޯތިތައް ހަވާލުކޮށްދެއްވާ ވަހީދުގެ ސަރުކާރު. އަޅުގަނޑު މި ދެންނެވީ މި ބާޣީ ވަހީދުގެ ސަރުކާރު. އިނގޭތޯ؟ އެހެންވީމަ، ބާޣީ ވަހީދު ވެސް ރަނގަޅަށް ކަމެއް ކުރައްވައިފިޔާ އެ ރަނގަޅު ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މި ހިތްތަކުގެ ރައީސް މި ކިޔާ އަޅުގަނޑުމެންގެ ރޫހާނީ ލީޑަރު ރައީސް ނަޝީދު ރަނގަޅަށް ކަމެއް ކުރައްވައިފިޔާ ރަނގަޅު ކަމެއް، ގޯސްކަން ކަމެއް ކުރައްވައިފިޔާ އެ ގޯސް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ދިވެހިރާއްޖޭގެ ރައްޔިތުން ވެސް އަދި އެމްޑީޕީގެ މެމްބަރުން ވެސް އެބަ ދަސްކުރަން ޖެހޭ ރަނގަޅަށް މީހަކު ކަމެއް ކުރީމާ އެއީ ކިތަންމެ އަޅުގަނޑުމެން ނުރުހޭ މީހެއްކަމުގަ ވިޔަސް އެކަން ވިސްނާފަ އަމިއްލަ ސިކުނޑިން އެ ރަނގަޅޭ ބުނަން. އަދި އެ އަޅުގަނޑުމެން ކިތަންމެ ލޯބިވާ މީހެއްކަމުގަ ވިޔަސް. އިނގޭތޯ؟ މިދެންނެވިހެން އޭނަ ގޯސްކަމެއް ކޮށްފިޔާމަ އެއީ ގޯހޭ ބުނަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ކިތަންމެ ރުޅިއަރާ މީހަކު ކަމެއް ރަނގަޅަށް ކޮށްފިޔާވެސް އެއީ ރަނގަޅޭ ބުނަން. މިދެންނެވީ އެ ތަފާތު. އެހެންވީމަ ރައީސް ނަޝީދާ އަސްލަމާ ދެބޭފުޅުން މިއަދު މާލޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމަށް މި އޮތް ހުރަހަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައީސް ނަޝީދާ މުހައްމަދު އަސްލަމާ ދެބޭފުޅުން. ދެބޭފުޅުން ގުޅިގެން ކުރައްވާ ކަމެއް މާލޭގެ ރައްޔިތުންނަށް މި އަނިޔާ ދެއްވަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް ސާފުކޮށް މި ވާހަކަ މި ދަންނަވަނީ. ދެން އަޅުގަނޑާ ވަރަށް ބޮޑަށް ޕާޓީގެ އާއްމު މެމްބަރުންނާ ރައީސް ނަޝީދުގެ ތާއީދު އޮތް ބޮޓުންނާ މައްސަލަ ޖެހޭނެ މި މައްސަލަ. އިނގޭތޯ؟ މިހެން ދަންނަވައިގެން. އެކަމަކު ބައްލަވާ، ހުރިހާ ބޭފުޅުން ގަބޫލު ކުރައްވާ ވައުދުވެވަޑައިގެންނެވިއޭ ރައީސް ނަޝީދު ވެސް އަދި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެސް މާލޭގެ ރައްޔިތުންނަށް މި ސަރަހައްދުން ގޯތި ދެއްވަން. އިނގޭތޯ؟ މުތުލަގަށް ހުރިހާ ބާރެއް ލިބުނީމާ މި ދެ ރައީސުން އެކަކު ބޮޑުވަޒީރަށްތޯ އަނެކަކު ރައީސުލްޖުމްހޫރިއްޔާ ކަމަކުތޯ ހުންނަވާނީ. މި އަރާރުމެއް ވެގެން އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުންނާ ރާއްޖޭގެ ރައްޔިތުންނަށް ނިކަމެތިކަން ދެއްވާފާ، ނިކަމެތި ކުރައްވާފާ، އަނެއްކާވެސް ދެން އަންނަ ކަމެއްގަ ވޯޓަށް އަޅުގަނޑުމެން ލާރިކޮޅަކަށް ރާ އަނެއްކަމަކާ އަޅުގަނޑުމެން ސަލާންޖާ ހިސާބަށް ނުގެންދަވާ އަޅުގަނޑުމެން. އިނގޭތޯ؟ މާލޭގެ ރައްޔިތުން މިއަދު މިތިބީ މި ހުރިހާ އެއްޗެއް ތަޖުރިބާ ކޮށްފަ އަޅުގަނޑުމެން މިތިބީ އެގޮތަށް ދޫދޭކަށް ނޫނޭ މިއަދު. އަޅުގަނޑުމެންގެ އަމިއްލަ ޕާޓީއެއްވެސް އަޅުގަނޑުމެން ދެން ދުލެއް ނުދޭނަމޭ މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުދެންޏާމު. އިނގޭތޯ؟ މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުދީ އަޅުގަނޑުމެން ކާރިއަށް ވޯޓަށް ވަޑާ ނުގަންނަވާށޭ އަޅުގަނޑުމެން ވަރަށް ކެރިގެން މިދަންނަވަނީ. ތިބޭފުޅުން ގަބޫލު ކުރައްވާ އަޑުއައްސަވާ އަދި ޕާޓީގެ އެތިބި ބޭފުޅުން ވެސް، މިއަދުގެ ސަރުކާރު ވެސް އަދި މަޖްލިސް މެމްބަރުން ވެސް، އެމްޑީޕީގެ މަޖްލިސް މެމްބަރުން ވެސް މާލޭގެ ރައްޔިތުން ކާރިއަށް ވަޑާ ނުގަންނަވައްޗޭ. މި ކޮވިޑުގެ ވަބާއިން އަޅުގަނޑުމެން ސަލާމަތްވީމަ، ﷲގެ ރަޙްމަތާ އިރާދަފުޅުން މާލޭގެ ރައްޔިތުން ކެކި އަރާ މަންޒަރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން އަޅުގަނޑުމެން އެކަންތައް އެ މަންޒަރު ދައްކާލާނަމޭ. އިނގޭތޯ؟ ވަރަށް ކެރިގެން އަޅުގަނޑު މި ދަންނަވަނީ މާލޭގެ ރައްޔިތުންނަށް ދިމާވެފަ މައްސަލަޔަކީ ހަމައެކަނި މާލޭގެ ރައްޔިތުންނަށް އެކަނި ދިމާވެފައި މައްސަލައެއް ނޫނޭ. މިތަނަށް ތޮއްޖެހިގެން ރާއްޖޭގެ އެހެން ކަންކޮޅުތަކުން އައި ހުރިހާ ރައްޔިތުންނަށްވެސް މީގެ ތަކުލީފު މި ދަނީ މި ވޭން ތަހައްމަލު ކުރަމުންނޭ. އިނގޭތޯ؟ އެހެންވީމަ، މި ގޯތީގެ މައްސަލަޔަކީ މީ ކުޑަ މައްސަލައެއް ނޫން. އިނގޭތޯ؟ ސަރުކާރުތަކުން ހީކޮށްގެން ނުވާނެ، ހާއްސަކޮށް އެމްޑީޕީގެ ސަރުކާރު ހީފުޅު ކުރައްވައިގެން ނުވާނެ އެމްޑީޕީގެ މެމްބަރުން މަޑުން ތިބޭނެއެކީ. ދެތިން ބޮޓުން އަޅުގަނޑުމެންނާ ދިމާލަށް މިއަދު އަޅުގަނޑަށާ ޝަމީމަށާ ދެން މި ހަރަކާތުގަ އިސްކޮށް މި ފެންނަ މީހުންނަށް ހަޅޭއްލަވާ، މި އަޅުގަނޑުމެންނާ ދިމާކުރަމުން ފުރައްސާރަ ކުރަމުން ދިޔަކަމުގަ ވިޔަސް ބައްލަވަ، އެ ދިމާކުރާ ފުރައްސާރަ ކުރާ ހުރިހާ ބޭފުޅުން އުޅޭ ނިކަމެތި ހާލު އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ޝަމީމް. އެހެނެއް ނޫންތޯ؟ ދެން މިކަން މި ހިނގަނީ ރައީސް ނަޝީދަށް ތާއީދު ކުރައްވާ ބޭފުޅުންނާ، ރައީސް އިބޫއަށް ތާއީދު ކުރައްވާ ބޭފުޅުންނާ އަޅުގަނޑުމެން މި ބަސްތައް މި އިހުތިޖާޖުގަ އެ ބޭފުޅުންނުންތޯ އަޅުގަނޑުމެން ރައްދު ކުރެވޭނީ. އަޅުގަނޑުމެންނަކަށް ޕީޕީއެމްއަކަށް މި ވާހަކަ ނުދެއްކޭ ނޫންތޯ؟ ޕީޕީއެމްއެއް ނޫނޭ ވެރިކަމުގަ އޮތީކީ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑުމެން މި އިހުތިޖާޖު އަޅުގަނޑުމެން ހުއްޓައެއް ނުލާނަމޭ. ޝަމީމް. މިހާރު ސުހޭބް، މީގެން ސަރުކާރު އެބަ ޖެހޭ ދެއްތޯ އިބްރަތެއް ހާސިލް ކުރަން. އަޅުގަނޑުމެން މި ވަތަނީ ހަރަކާތެއް ގޮތުގަ މި ހަރަކާތް ފަށައިގެން އަޅުގަނޑުމެންނަށް މިއުޅެނީ މި ކޮވިޑު ކަންތަކާ ހުދި އިވެންޓެއް ވެސް ނުބޭއްވިގެން. އަދި މިކަންތައްތައް ހިނގަމުން ދާކަން ވަރަށް މަދު ބަޔަކަށް ނޫނީ ނުވެސް އެނގޭ ކަންނޭނގެ. އެކަމަކުވެސް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މި ފަހުގެ ތާރީހެއްގަ ޕާޓީއަކުން ވެސް ގުރޫޕެއް ހަދައިގެން ވައިބާ ގުރޫޕެއްގެ ތެރޭގަ 4000 މީހުން ހަމަކުރަން މަސައްކަތްކޮށްގެން ވެސް އަދި އެވަރު ކަމެއް ވެފައިން ހެނެއް. އިނގޭތޯ މިއުޅެނީ ޕާޓީއެއް ހަދާ ޕާޓީއަކަށް ވެސް 3000 ހަމަނުކުރެވިގެން. އެކަމް މިކަމުގަ ރޫހު ނުވަތަ މިކަމުގަ ޖަޒްބާތު މީހުންގެ ހުރިކަމުގެ މިސާލެއް ނޫންތޯ މިހާ މަޑުމަޑު މި ހަރަކާތް ހިނގަމުން ދާއިރު ވެސް 4000ަށް އަރަން މިހާރު ވައިބާ ގުރޫޕެއްގަ މިދަނީ މީހުން. އެމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދެއްތޯ ސަރުކާރުން ވެސް ރައްޔިތުންނާ ދޭތެރޭ އަޅާލަން ވިސްނަން، ވީ ވައުދުތައް އަލުން އަނބުރާ ވައުދުނާމާ ކިޔާ އެކަން ކުރަން. މި ޗަރުކޭސް ނުވަތަ މި ޑްރާމާގެ ކުޑަކުޑަ މިންވަރެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ވަރަށް ފަހުން އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގުރޫޕްގެ ލީޑަރު މިއަރަނީ ޓީވީއަށް، ޓީވީ ޕްރޮގްރާމެއްގަ. އަރާ މި ވިދާޅުވަނީ މީކީ އެމްޑީޕީ ވެރިކަމެއް ނޫނޭ. މި އުޅެނީ ކީއްކުރަންތޯ؟ އެމްޑީޕީގެ ވައުދުތައް ނުފުއްދިގެން މި އުޅެނީ އެމްޑީޕީ ސަރުކާރެއް ނޫންވީމައޭ. މީ ރައްޔިތުން ލޮލުގަ އަނދުން އެޅުވުން ނޫން ކޮން ކަމެއްތޯ؟ އެމްޑީޕީ ނޫން ކާކުތޯ ހުރީ ސަރުކާރުގެ ހިންގަން؟ ސުހޭބް ވިދާޅުވެދެއްވި. ސަރުކާރުގެ ބާރު ހުރި ނުވަތަ ރައްޔިތަކަށް އެހީތެރިކަމެއް ފޯރުކޮށްދޭން ހުރި އެއްވެސް ވުޒާރާއެއް އެބައޮތްތޯ އެމްޑީޕީ މީހެއް ނޫން މީހަކު ހުރި؟ މަޖިލިސް އޮތީ ދިވެހި ދައުލަތް ހިންގުމަށްޓަކާ އެންމެހާ ކަންތައްތައް ނިންމާ، އެންމެހާ ކަންތައްތަކުގަ ބަސް ބުނަން އޮތީ. އެތާގަ އޮތީ ކޮން ބައެއްތޯ؟ ޖުޑިޝަލް ސަރވިސް އޮތީ ގާނޫނީ ގޮތުން ޖަވާބުދާރީ ކުރުވަން. އެތާގަ ތިބީ ކޮން ބައެއްތޯ؟ އަޅުގަނޑުމެންގެ އަތުގައި ތިން ބާރު، ތިން ބާރުގެ ވެރިންނަށް ނުވަތަ ބާރު އޮތީ މިއަދު ދިވެހި ދައުލަތް ހިންގުމުގެ އެންމެހާ ކޮންޓްރޯލް އޮތީ އެމްޑީޕީ އަތަކު ނޫންތޯ؟ އަޅުގަނޑު ޝަމީމް ތި ފާހަގަކުރެއްވި މިހާރު މި އަޅުގަނޑުމެންގެ ޕާޓީއެއް އިނގޭތޯ؟ އެ ޕާޓީގެ ވެރިން އަޅުގަނޑުމެންނަށް ދޯކާ ދޭން ހައްދަވާނެ ކަމެއް ނެތް އޮޅުވާލައްވަމެއް. އެބޭފުޅުންނަކަށް އަޅުގަނޑުމެންނަކަށް އެ ދޯކާއެއް ނުދެވޭނެ. އިނގޭތޯ؟ ޝަމީމާ އަޅުގަނޑާ އަދި އަޅުގަނޑުމެން ދެ މީހުން ހަތަރު މީހުންނެއް ނޫނޭ މި ތިބީކީ. އިނގޭތޯ؟ ދެން މީގަ ދިމާވެގެން މިއުޅޭ މައްސަލަޔަކީ މި ޕާޓީގެ ތިބޭނެ ބޮޓުން ކޮޅެއް. އިނގޭތޯ؟ މިދެންނެވިހެން އަނެއް ހަރަކާތްތަކުގަ އުޅޭ ބޭފުޅުން ކޮޅެއް އުޅޭނެ. އަޅުގަނޑުމެން އެ ޕާޓީގެ ވެރިޔަކާ ދިމާލަށް އެއްޗެކޭ ދެތިން ވެރިޔަކު އުޅޭނެ ވަރަށް ހައިބަތު ބޮޑު. އިނގޭތޯ؟ އޭގެން ބޭފުޅަކާ ދިމާލަށް އެއްޗެކޭ ބުނެފިއްޔާމު ދެން އަންނާނެ ފުންމައިން އަޅުގަނޑު ގަޔާ ދިމާލަށް. އެކަމަކު އަޅުގަނޑުމެންނަކީ އިނގިވަޑައިގަންނަވާނެ އެހެން އަދި ބޮޓުން ކޮޅެއް އައިސްގެން އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ ނަފީކޮށް އެ ވާހަކަ ދައްކާ އަޅުގަނޑުމެން މި ދައްކަނީ ގޯސް ވާހަކައެކޭ ވިދާޅުވެ. އިނގޭތޯ؟ އޭރުން އަޅުގަނޑުމެން ގަބޫލު ކުރާނަން. ބައްލަވާ. އަޅުގަނޑުމެންނަކަށް ކިހިނެއްތޯ މިއަދު ޕީޕީއެމްއާ ދެކޮޅަށް ތެދުވާނީކީ މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުދިނީއޭ ކިޔާފަކާ؟ އެކަމެއް ނުވާނުންތޯ؟ ދެން އަނެއްކަމަކީ އެއީ ކޯލިޝަން ސަރުކާރެކޭ ވެސް ނެތޭ ބުނެވޭކަށް. ބައްލަވާ، ކޯލިޝަން ސަރުކާރު ނެތޭ ބުނެވެން ނެތް ސަބަބަކީ، އެމްޑީޕީ ސަރުކާރެކޭ ބުނެވެނީ އެއޮތް ބޮޑު ވަރުގަދަ ޖުޑިޝަރީ، އެބޭފުޅުން ބޭނުން ބޭފުޅަކު އެއޮތް ސުޕްރީމް ކޯޓުން ވަކިކޮށް، ހުރިހާ ފަނޑިޔާރުން ވަކި އެ ކުރެއްވީ ރައްޔިތުންގެ މަޖިލީހުންނޭ. އިނގޭތޯ؟ އެހެންވީމާ، ކަމެއް ކުރަން ބޭނުންފުޅުވިއްޔާ އެކަން އެބަ ކުރައްވާ. މިހާރު އެތިބީ ހުރިހާ ފަނޑިޔާރުން ވަކިކޮށްފަ އެބޭފުޅުން ބޭނުންވާ ބޭފުޅަކު ހަމަ ބޭނުންވާ ސިއްކައެއް ޖައްސަވައިގެން ގެނެސް އެ ފަނޑިޔާރުގެތަކަށް ލައްވަނީ. އިނގޭތޯ؟ އެއީ ޖުޑިޝަރީ އަޅުގަނޑުމެން އިސްލާހު ކުރަން ވެގެން އެ ވާހަކަ ދެއްކީމަ ދެން އޭގެ ނަތީޖާއަކީ ރަނގަޅުތޯ ރަނގަޅު ނޫންތޯ އެނގޭނީ އެތަނުން އަޅުގަނޑުމެން ޕަބްލިކް އިންޓްރެސްޓް ކޭސްއެއް ވައްދައިގެން. މިސާލަކަށް އަޅުގަނޑުމެން މިއަދު އަޑުއުފުލުމަށް މިދާ މައްސަލާގަ އަޅުގަނޑުމެން އަދި ކޯޓާ ހަމަޔަށް ދާން. އިނގޭތޯ؟ އެ ތައްޔާރީތައް ވަމުންދަނީ. އަޅުގަނޑުމެން އެ މިއަދު އެ އިސްލާހުވި އަނެއް ޖުޑިޝަރީ، މިނިވަންވި ޖުޑިޝަރީ އަޅުގަނޑުމެން ޕަބްލިކް އިންޓްރެސްޓް ކޭސްއެއް ގޮތުގަ މިކަހަލަ މައްސަލައެއް ވައްދާލައިގެން އެ މައްސަލަ ނިމޭ ގޮތެއް ބަލާލީމަ ދެން އިނގޭނީ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންނަށް މި ޖުޑިޝަރީ އިސްލާހުވީ. އެއްވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އަނެއްކަމަކީ، މިއަދުގެ ސަރުކާރާ ރައްޔިތުންގެ މަޖިލީހަކަށް މިކަމަކުން ނުރެކެވޭނެ އިނގޭތޯ. އެހެން ބައެއްގެ ބޮލު ކޯލިޝަން ނުރެކެވޭނެ. ނުރެކެވޭނެ އެކަމެއް އިނގޭތޯ. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެން ޕާޓީގެ މެމްބަރު. މިހާރު އަޅުގަނޑުމެންނަށް މި ދިމާވި މައްސަލައަކީ އިދިކޮޅު އެއްވެސް ހަރުދަނާ ވެރިޔަކު ނެތިއްޔޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ޕާޓީގެ ތެރޭގަ ތިބި ތަންދޮރު ދަންނަ މާލޭގެ ކޮމާފުށީގައިވާ މީހުން ނިކުމެ މި ހަޅޭކެއް ލަވަނީ މި އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ ފަސް ބަޔަކު ނޯންނާނެ ތިބުނާ ހަޑިއެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެކަމަކު މިއަދު ޕީޕީއެމް ނިކުމެތީމަ ވަގަކަށް ނޫންތޯ އެބޭފުޅުންނަށް ގޮވާނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މިދެންނެވީ ޕީޕީއެމް އަދި އިދިކޮޅު ފަރާތްތަކުން ނުނިކުމެވިގެން އަޅުގަނޑުމެންގެ މި ވާހަކަ ނުދެއްކިގެން އިދިކޮޅު ހަރަކާތެއް ނުހިންގަނީ. އިދިކޮޅު ހަރަކާތެއް ހިންގައިގެން ރައްޔިތުން ބަލައިގަންނާނެ އެއްވެސް ބޭފުޅަކު އިދިކޮޅު ޕާޓީއަކު ނެތޭ ހަގީގަތުގަ. އެ ފަސްބައި ކިލަނބު ނުވެ، އެ ވަގު ބަދުނާމު ނޭޅޭ ހަމަ އެންމެ ބޭފުޅަކުވެސް އިދިކޮޅު އެއްވެސް ޕާޓީއެއްގެ ނެތީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ޕާޓީގެ ތެރެއިން ހަގީގަތުގަ ރައްޔިތުން ސަރުކާރު ޖަވާބުދާރީ ކުރުވަނީ، ޕާޓީ ޖަވާބުދާރީ ކުރުވަނީ ވެސް އިނގޭތޯ، ރައީސުލްޖުމްހޫރިއްޔާ ޖަވާބުދާރީ ކުރުވަން މި ތިބީކީ. އެއީ ޕާޓީން ހަގީގަތުގަ ރައްޔިތުން މަޖިލީހުގެ ތިބި 60 މެމްބަރުންނަކީ މިއަދު ސަރުކާރު މަގުން ކައްސާލީމަ މަގަށް އަޅުވަން ތިއްބެވި ބޭފުޅުން. އެކަމް އެބޭފުޅުން ވެސް އަމިއްލަ މަންފާއެއް ހޯއްދަވަން ވެގެން މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދިނުމުގެ ވައުދު ހަނދާން ނައްތާލެއްވީއޭ. ހަނދާން ނައްތާލީމަ އަޅުގަނޑުމެން ޕާޓީގެ ތެރެއިންނޭ މި އުފަންވީ މި ހަރަކާތް ވެސް އިނގޭތޯ. ޝުއޭބް، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އިނގޭތޯ. އެމްޑީޕީއަކީ ފިކުރެއް. އަޅުގަނޑުމެން ވަރަށް އަޑަށް ބާރުލާފަ، އަޅުގަނޑުމެން ރާގު ރާގަށް އަޅުގަނޑުމެން ތަފާތު ޕްރޮގްރާމްތަކުގަ، ތަފާތު ޕޯޑިއަމްތަކުގަ އަޅުގަނޑުމެން ބުނަމުން އަންނަ ވާހަކައެއް. އަދި މި ވާހަކައިގަ އެންމެ ގިނައިން އިވޭ އެއް އަޑު ކަންނޭނގެ ޝުއޭބްގެ އަޑަކީ. އެމްޑީޕީއަކީ ފިކުރެއް. އެމްޑީޕީއަކީ ފަރުދެއް ނޫން، އެމްޑީޕީއަކީ ވަކި މީހެއް ނޫން، އެމްޑީޕީއަކީ ވަކި މީހަކަށް ބޯލަނބާ ބައެއް ނޫން، އެމްޑީޕީއަކީ ފިކުރެއް. އެމްޑީޕީގެ ފިކުރަކީ ރައްޔިތުންނަށް ދިމާވާ އެންމެހާ ކެކުޅުންތަކާ، ރައްޔިތުންނަށް ދިމާވާ އެންމެހާ އަނިޔާތަކާ، ރައްޔިތުންނަށް ދިމާވާ އެންމެހާ ކަންކަމުގަ ނުކުމެ ބަސްބުނެ އެ ހައްގުތައް ހޯދަދޭން، އެ ހައްގުތައް ކަށަވަރުކޮށްދޭން މަސައްކަތް ކުރާ ބަޔަކަށް ވާތީ އެމްޑީޕީއަށް ކިޔަނީ އެމްޑީޕީއަކީ ފިކުރެކޭ. މި ފިކުރަކީ އިސްލާހީ ފިކުރެއް. މި ފިކުރަކީ ހައްގުތައް ކަށަވަރުކޮށްދޭ މަސައްކަތް ކުރާ ފިކުރެއް. އެހެންވީމަ، މި ފިކުރަށް މަސައްކަތް ކުރަން ނުކުންނާނީ މި ފިކުރުގަ ތިބޭ ބަޔަކު، މި ފިކުރުގެ ބަޔަކަށް އެނގޭނެ އެކަން ކޮށްދޭން. އިދިކޮޅުގަ ތިބި މީހުންނަށް އެކަން ކޮށްދެވޭކަށް ނެތް. އިދިކޮޅުގަ ތިބި މީހުން ތިބީ ރައްޔިތުން ބޮލަށް ފިތާލާފަ، އިދިކޮޅުގަ ތިބި މީހުން ތިބީ އެމްޑީޕީ ސަރުކާރުގަ ވެށިފަހި ޕްރޮގްރާމްގެ ތެރެއިން އަޅާފަ، ރައްޔިތުންނަށް ދޭން ކަނޑައަޅާފަ ހުރި މާލޭގެ އަރަބިއްޔާޔާ ގާކޮށީގެ ފްލެޓްތައް ވެސް ވިއްކާ ހުސްކޮށްފަ. އެހެންވީމަ މިއަދު ރައްޔިތުންނަށް ގޯތި ދިނުމުގެ ނަމުގަ، މިއަދު ރައްޔިތުންނަށް ގޯތި ކަށަވަރުކޮށްދިނުމުގެ ނަމުގަ ނުކުމެ ބަހެއް ބުނުމުގެ ހައްގެއް އިދިކޮޅަށް ލިބިގެނެއް ނުވޭ. އެހެންވީމަ އެމީހުން އެއްޗެއް ބުނެވޭކަށެއް ނެތް. ރައްޔިތުން ބަލައެއް ނުގަނޭ. އެހެންވީމަ މިއަދު މި ބަސް ބުނަން މި ނުކުތީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހައްގުތައް ކަށަވަރުކޮށްދޭން ނުކުތް މީހުން. ހަމަ އެ ވާހަކަ ދެއްކީ އެ ދުވަހު ވެސް، މިއަދު ވެސް މި ދައްކަނީ އެ ވާހަކަ، ޕާޓީގަ ތިބެގެން މި ދައްކަނީ އެ ވާހަކަ. އަޅުގަނޑުމެންނަށް ލިބިގެންވާ ހައްގެއް އެމްޑީޕީ އަސާސީ ގަވާއިދުގަ އޮންނާނެ. އެމްޑީޕީ މެމްބަރުންނަށްވެސް އެމްޑީޕީން ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ ބަސް ބުނުމުގެ ހައްގު ލިބިގެން ވާ ކަމަށް. މީ އަޅުގަނޑުމެން މި ބުނާ މިނިވަންކަމުގަ އަޅުގަނޑުމެން ބަސް ބުނުމުގެ މިނިވަންކަމަށް ހައްގަކީ. ދެން ޝަމީމް އަޅުގަނޑު އަދި ފާހަގަކޮށްލާނަމޭ އެހެން ކަމެއް އިނގޭތޯ. މިހާރު އެޗްޑީސީގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު މި ދައްކަނީ އެޗްޑީސީގެ ބިމަކީ މިހާރު ބުނަނީ އެއީ ބަޔަކަށް ވިއްކާލާފަ އޮތް ތަނެކޭ. ބައްލަވަ، ބަޔަކަށް ވިއްކާލާފަ އޮވެއްޖިޔާމަ އެ ވިއްކާލި މައްސަލަ ވެސް ދެ ރައީސުން ވާހަކަ ދައްކަން ހައްލު ކުރުމަށް ވީނުތޯ؟ އަޅުގަނޑު ނުބުނަމޭ އެއްގޮތަކަށް ވެސް މީހަކަށް ވިއްކާފަ އޮތް ގޯއްޗެއް ހުޅުމާލޭން އެމީހާގެ އެ ގޯތި ނަގާފަ އަނެއްކާ މާލޭގެ ކޮންމެސް ގޯތި ނެތް މީހަކަށް އެ ގޯތި ދޭށެކޭ ނޫނޭ މި ކިޔަނީކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެކަހަލަ ވިޔާނުދާ ވާހަކައެއް ނޫނޭ މި ދައްކަނީކީ. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ހަމައެކަނި އެމްޑީޕީ މެމްބަރުންނެއް ނޫނޭ ތިއްބެވީކީ. އިނގޭތޯ؟ ދެން އަނެއްކަމަކީ އެމްޑީޕީގެ މެމްބަރުންނެއް ނޫނޭ ހަމައެކަނި އެމްޑީޕީއަށް ވޯޓް ލައިގެން ރައީސަކު ހޮވާފަ ހެރީވެސް އަދި 65 މެމްބަރުން ހޮވާފަ އެތީ އެމްޑީޕީގެ. އެކަން ގަބޫލު ކުރަން ޖެހޭ އެބަ އިނގޭތޯ؟ އެ ހަގީގަތް. ހަމަ ޕީޕީއެމް މެމްބަރުން ވެސް އަޅުގަނޑުމެންނަށް ވޯޓް ދެއްވާފައި ހުންނާނީ ރަނގަޅަށް ވެއްޖިއްޔާމަ އިނގޭތޯ؟ މިހާރު ގޯސް ކަމަށް ވެއްޖިއްޔާމަ ޕީޕީއެމްގެ ވެސް ތިއްބެވީ ދިވެހި ރައްޔިތުންނޭ އިނގޭތޯ؟ އެހެން ޕާޓީތަކުގަ އަދާލަތު ޕާޓީގެ ވެސް ތިއްބެވީ ދިވެހި ރައްޔިތުން އިނގޭތޯ؟ އެބޭފުޅުން ވެސް އެބޭފުޅުންނަށް ކަމުނުދާ މީހަކަށް ވޯޓެއް ނުދެއްވާނެ. ވޯޓަކީ ސިއްރު އެއްޗެއް. އެހެންވީމަ މިއަދު މިހާރު މި ދަންނަވަނީ ޕާޓީއެއް ގޯހެއް ނުކުރަމޭ. އަޅުގަނޑަށް ހަމަ ވަރަށް ކަމުދޭ ޕީޕީއެމް ވެސް އިނގޭތޯ؟ އެބޭފުޅުންގެ މަސައްކަތް ވެސް ހަމަ ވަރަށް ރަނގަޅޭ އިނގޭތޯ؟ އެކަމް މި މައްސަލައަކަށް ވަނީ އެ މަގާމްތަކަށް ވަޑައިގަންނަވާ ބޭފުޅުން ހަރާންކޯރުވީމަ އިނގޭތޯ؟ އަޅުގަނޑުމެން ޕާޓީގެ އެތިއްބެވީ ހަމަ، ޕާޓީއަކީ ރަނގަޅު ޕާޓީއެކޭ. އެކަމް މިއަދު ޕާޓީގެ މަގާމްތަކަށް ވަޑައިގެން އެތިއްބެވި ބޭފުޅުން ވީ ވައުދާ ޚިލާފަށް އަޅުގަނޑުމެން ރައްޔިތުންނަށް މިވަރުގެ އަނިޔާއެއް ދިނީމަ އެބޭފުޅުން ދެން ވަޑައި ނުގަންނަވައްޗޭ އަޅުގަނޑުމެން ކާރިއަށް ވޯޓެއް ހޯދަން. އަޅުގަނޑުމެން ނުދޭނަމޭ. އަޅުގަނޑުމެންނަށް ކީއްތޯ އަޅުގަނޑުމެންނަށް ވީ ވައުދު އަޅުގަނޑުމެންގެ ބޮލާ އަލާ ޖަހާފާ، ދެން އެ ބޭފުޅުން އެ މަގާމުތަކުގަ ތިއްބެވިއްޔާ ނޫނިއްޔާ ނުތިއްބެވިއްޔާ. އެހެން ބަޔަކު ތިއްބަސް އަޅުގަނޑުމެންނަށް މާ ރަނގަޅެއް ނޫންތޯ؟ އަޅުގަނޑުމެން ޕްރެޝަރ ކޮށްގެން ހަމަ ޔަގީނުންވެސް މިފަހަރަކު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަންނަ ކައުންސިލް އިންތިހާބުގަ އެމްޑީޕީއެއް ވިންނެއް ނުވާނެ. އިނގޭތޯ؟ އެއީ ހަމަ ޔަގީން. މާލެއަކުން ނުލިބޭނެ އެންމެ ގޮނޑިއެއްވެސް. އިނގޭތޯ؟ މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުދީ މި އަނެއް ކައުންސިލް އިންތިހާބު ވިން ކުރަން ނަހައްދަވާތި ނުލިބޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނުން ދޮގު ހަދާ މީހުން ތިބުމަށްވުރެ މާ ރަނގަޅެއް ނޫންތޯ؟ އެހެން ބަޔަކު އެތަނަށް އައްޔާމު. އެ ކޮންމެ ބަޔަކު އާ ކަމުގަ ވިޔަސް. އިނގޭތޯ؟ އަޅުގަނޑަށް ކޮންމެހެން ވަކި މީހެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީ، ވަކި ޕާޓީއެއްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅެއް ނޫންތޯ އެތާ މީހަކު ނެތަސް. އިނގޭތޯ؟ ކަމެއް އަޅުގަނޑުމެންނަށް ކުރި، އާދެ، އަޅުގަނޑުމެންނަށް ވި، ޝުއޭބް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. އިނގޭތޯ؟ އަޅުގަނޑު މި ދެންނެވީ، އަޅުގަނޑުމެންނަށް އެމްޑީޕީ ހޮވައިގެން ވީ މަންފާއެއް ނެތިއްޔާއި، ކީއްކުރަން ހޮވާ ބައެއްތޯ؟ ވަކި އެމްޑީޕީއެއް ނުވަތަ އެހެން ބައެއް ތިއްބަސް އަޅުގަނޑުމެންނަކަށް ވެސް ތަފާތެއް ނުވާނެ. އަރާ ކޮންމެ ބަޔަކު އަޅުގަނޑުމެން މި ކިޔަނީ ވައްކަން ކުރަނީ. އަޅުގަނޑުމެން އެކަށް ދުވަހު މި ފެނުނީ މި ކޯވިޑްގެ ކަންތަކުގެ ތެރޭގަ ވެންޓިލޭޓަރުތަކާ ކޯވިޑްގެ ހިސާބާ އަދި ކުރިއަށް އޮތް ތަނުގަ ކޯވިޑްގެ ހިސާބުގެ ތެރެއިން މިހާރު ތިބި ވެރިންގެ މައްޗަށް ދައުވާ ކުރެވޭ ދުވަސް ވެސް އަންނާނެ. މިދެންނެވީ ކަރަޕްޝަން ހުރި މިންވަރު. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި ހަރަކާތުގެ ތެރެއިން އެބޭފުޅުން ކޮންމެ ތަނެއް ބޭނުމީމާ ދެން ތީތި ނަންގަވާށޭ، ތީތި ބާއްވާށޭ ތިބޭފުޅުން އަތުގަ ބާއްވާ މިތަންތަން ދެއްވާށޭ ހަމަ ބުނާއިރަށް އެތަންތަން ވެސް ހަމަ ވިއްކާލަން. އެހެން ގޮތެއް ނެތް މިހުރީ. ސުވާލަކީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުން ދުލުން މާލޭގެ ސަރަހައްދުގެ ތަނެއްގެ ވާހަކަ ހަމަ ބުނާއިރަށް އަނެއްކާ ހަމަ އެމްޑީޕީ ސަރުކާރުން އެ ވިއްކާލަނީ. ވިއްކާލަނީ އަޅުގަނޑު މި ދެންނެވީ ވިޔަފާރި ބޭނުމަށް ނަންގަވައިގެން ބޭނުން ކުރުން. އެހެންނެއް ނުހެދޭނެ އިނގޭތޯ އެކަމެއް. އިބްރާހިމް ރަޝީދު، މިހާރު އަޅުގަނޑުމެން މި ތަންތަން ވިއްކާ ވާހަކަ ދެއްކީމާ، މީ އަޅުގަނޑުމެންނަށް އަންނަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އިނގޭތޯ، އަޅުގަނޑުމެން މި ކުރަން އުޅޭ ކަމަކީ ތަރައްގީއަށް ހުރަސްއަޅަނީ އެއްކަމަކަށް. އިނގޭތޯ، އަނެއްކަމަކަށް ވިއްކައެއް ނޫނޭ ލަނީކީ. ބައްލަވާ. އަޅުގަނޑު އެއް މިސާލު ދަންނަވާފާނަން. އިނގޭތޯ، އަޅުގަނޑުގެ ބައްޕަގެ ގޯތި. އިނގޭތޯ، އަޅުގަނޑު އުޅެން ހަމަ އެންމެން އުޅެނިކޮށް ގޯތި މި ދެނީ 5 އަހަރަށް ކުއްޔަށް މީހަކަށް. އިނގޭތޯ، ކުރިމަތީގެ ފިހާރައެއް ހަދަން ވެގެން. އަޅުގަނޑު ނިދަން އޮތް ކޮޓަރިއެއް ވަކިކޮށްލާފަ، އަޅުގަނޑު ފަހަތަށް ލާފަ، 5 އަހަރަށް ވީމަ ދެން އަޅުގަނޑު އޯކޭ. އިނގޭތޯ؟ އެކަމަކު 10 އަހަރު ވެއްޖިޔާމަ އަޅުގަނޑު ކުޑަކޮށް ހިތްހަމަ ނުޖެހިގެން އެ ވާހަކަ އަޅުގަނޑު ދައްކާލާނެ. އިނގޭތޯ ބައްޕަޔާ. އެކަމަކު 20 އަހަރަށް ދޭ ކަމަށް ވަންޏާމު އަޅުގަނޑާ އަޅުގަނޑުގެ ބައްޕަޔާ މައްސަލަ ދިމާވާނެ. އެއީ ކީއްވެގެންކަން އިނގޭތޯ؟ އަޅުގަނޑަކީ މާލެ މީހެއް، މާލޭގެ ބިން ފުރިފަ އޮތީ. އަޅުގަނޑު އަނެއް ދަރިފަސްކޮޅު އުޅެން އޮތް ތަން ބައްޕަ މި ދެނީ 20 އަހަރަށް ކުއްޔަށް ދީފިޔާމު އަޅުގަނޑާ އަޅުގަނޑުގެ ބައްޕަޔާ މައްސަލަ ޖެހުނީ ހިސާބުން. ދެން ނިކުމެފަ އަޅުގަނޑު ބައްޕަ ކާރި ކީކޭތޯ ބުނާނީ؟ ބައްޕާއޭ ބައްޕަ ގޯތި ވިއްކާލީއޭ. އިނގޭތޯ؟ މިއުޅެނީ އެކަމަ ކުއްޔަށް ދޭން ވެގެން 20 އަހަރަށް. މި ދެން 50 އަހަރަށް ކުއްޔަށް ދިނީމަ ދެން ދިވެހި ރައްޔިތުންގެ ބިމެއް 50 އަހަރަށް ކުއްޔަށް ދިނީ ގޯތި ދޭން އޮތް ތަނެއް. ދެން ރައްޔިތު މީހާ ނިކުމެފަ ކީކޭތޯ ބުނާނީ؟ ބުނާނީ ވިއްކާލީއޭ ކިޔާނީ. އިނގޭތޯ ޔާ؟ އެހެންވީމަ ފާފަތޮޅު ވިއްކާލީ. އަޅުގަނޑު ދަންނަވާލާނެ އެއްޗެއް އިނގޭތޯ؟ ކޮންމެ ކަމަކީ ވިޔަފާރި ކުރަން އޮތް ކަމެއް ކަމަށް ވަނީ ވިއްޔާއި، އެމްޑީޕީގެ ފިކުރުގަ އެމީހުންގެ އަނބިދަރިންވެސް އެ ވިޔަފާރި ކުރަން ގެންގުޅޭ އެއްޗަކަށްތާ ވާނީ އެހެން ވެއްޖިއްޔާ. ކީއްވެންތަ ނުކުރަނީ އެގޮތަށް؟ މިހާރު ދަންނަވަންތޯ؟ މިހާރު އެކަހަލަ ވާހަކަ، އަނެއް ވަރަށް ދަތި އުނދަގޫ ވާހަކައެއް މިހާރު މި ދައްކަން ޖެހުނީ. އިނގޭތޯ؟ ދެން އެ ވިއްކާލި މައްސަލަ. ދެން އަނެއްކަމަކީ އަޅުގަނޑު ބުނާނީ ގުޅިފަޅު ވިއްކާލީއޭ. އިނގޭތޯ؟ ބޭރު ބަޔަކަށް ގުޅިފަޅު ވިއްކާލީއޭ އަޅުގަނޑު ބުނާނީ. އެ ބަސް ހަމަ އެ ތަކުރާރުކޮށް އަޅުގަނޑު ކިޔާނަން ވިއްކާލީއޭ، ވިއްކާލީއޭ، ގުޅިފަޅު ވިއްކާލީއޭ، ރައްޔިތުންނަށް ވަގަށޭ ވިއްކާލީ. އިނގޭތޯ؟ ދެން ބުނާނެ މީ އެ ފައިދާއެއް އަޅުގަނޑުމެން އެ ތަރައްގީގެ މަޝްރޫއެއް ހިންގަން ވެގެން އަޅުގަނޑުމެން ދެކޮޅު ހަދަނީ ނޫން. އަޅުގަނޑުމެންނަކީ ތަރައްގީއާ ދެކޮޅަށް ވިސްނުން ގެންގުޅޭ ބައެއް ނޫން. އިބްރާހިމް ރަޝީދަކީ ވެސް އަދި ޝަމީމަކީ ވެސް ތަރައްގީއާ ދެކޮޅު މީހުންނެއް ނޫން. އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ވިޔަފާރިއަކީ ކޯއްޗެއް ކަން ވެސް. އެކަމަކު އަޅުގަނޑުމެން މިބުނަނީ ސަރުކާރުން، އަޅުގަނޑުމެން ޗެލެންޖު މިކުރަނީ ސަރުކާރުން އަޅުގަނޑުމެން ކާރީގަ ބުނެބަލާށޭ، ގުޅިފަޅުން ރައްޔިތު މީހާޔަށް ލިބޭނެ އެއްވެސް މަންފާއެއް، ފައިދާއެއް. އެތަނަށް އިންވެސްޓް ކުރާ އަދަދާ، އިނގޭތޯ، އެތަނުން 30، 40، 50 އަހަރުން ލިބޭނެ ނަފާޔާ ހިސާބު އަކުރުން ދައްކަވަ ބައްލަވާށޭ، ރައްޔިތުން ބިކަ ކޮށްފާ އެވަރުގެ ކަމެއް ކުރައްވަން ނިންމީމަ ނޫންތޯ މީގެ ބެލެންސް ފެންނާނީ. ކޮބާތޯއޭ ބެލެންސް ޝީޓް، ކޮބާތޯއޭ އެކައުންޓަބިލިޓީ. އިނގޭތޯ، ހަމަ ސަރުކާރުން އަސްލަމް ނިކުމެ ވަޑައިގެން ރައްޔިތުން މަޖިލީހުގަ މީ އެންމެ ރަނގަޅު ނޫނިޔާމު، އިކޮނޮމިކް މިނިސްޓަރ ނިކުމެ ވަޑައިގެން މީއޭ އެންމެ ރަނގަޅު މަންފާ އޮންނަ ގޮތަކީ ކިޔާފަ ދައްކާއިރު، އެ މަންފާއަކީ ފައިދާ ހިސާބު އަކުރުން ދައްކަވަ ބައްލަވާށޭ. މިހާރު އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނަން އިނގޭތޯ. އެބޭފުޅުން ލިޔުއްވާފައި ރިޕޯޓުގަ، މި އެކޮނޮމިކް ކައުންސިލުން ހުށަހެޅި ރިޕޯޓުގަ އެތަނުގެ ރިކަވަރީ މިވެނި މުއްދަތެއްގެ ތެރޭގަ ލިބިގެން ދާނެ ކަމަށް ލަފާ ކުރެވޭ ކިޔާ ޖައްސަވާފަ އޮތީ. އަޅުގަނޑު ސުވާލަކީ، ގުޅިފަޅު ނުނަގާ ގުޅިފަޅަށް ނުނަގާ ތިލަފުށީގަ ވެސް އެ މަސައްކަތް ކުރެވިދާނެ ނޫން ހެއްޔޭ؟ އެބޭފުޅުންގެ ޚިޔާލުގަ އޮތީ ތީނދަ ދޫނިދޫ ވެސް ގެންގޮސް އެތަނަށް ލާން. މިދެންނެވި ގުޅިފަޅު ތިލަފުށީ އެތެރެއަށް ލާން. އަޅުގަނޑުގެ ސުވާލަކީ ކީއްވެގެންހޭ ގިރާވަރު ފަޅުތެރޭގަ ދޫނިދޫގެ އެ ކަންތައްތައް ގާއިމް ނުކުރެވެންވީ؟ ގާއިމް ރައްކާތެރި ކަމުގެ ގޮތުން ވެސް ފަސޭހަ، ރައްކާތެރިވާނެ. ދެން އެބޭފުޅުން އަނެއް ތިލަފުށި ގުޅިފަޅު ނެންގެވުމުގަ އެއްވެސް ކަހަލަ ދިރާސާއެއް ކުރެއްވިތޯ؟ ކޮންސަލްޓަންޓެއް ގެނެސް އޭނަޔަށް 2 ލައްކަ ޑޮލަރު ދީފަ މިތަނުގަ ޕްލޭނެއް ހަދާދޭށޭ ބުނީމަ އޭނަ ހަދާދޭނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް، ބޯޓުފަހަރު ގާތްކުރުމާ، ބޯޓުފަހަރު ވެއްދުމާ، އިންޓަރނޭޝަނަލް ޕޯޓެއްގެ އުސޫލުން ގާއިމްކުރުން. މިކިޔަނީކީ ރާއްޖޭގެ އޮޑިދޯނިފަހަރު ވައްދައިގެން އޭގެން ޓެކްސް ނަގާ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ އެ ޕްލޭންގެ ގޮތަށް. އެހެނެއް ނޫން މިދެންނެވީކީ. އެހެންނަމަވެސް، މި ގުޅިފަޅުގެ ތި ޕްލޭނުގަ އޮތީ އެހެން ނޫންތޯ؟ އޮތީ ރާއްޖޭގެ އޮޑިދޯނިފަހަރު މާލެ ފަޅަށް ވަންނަ ހުރިހާ އެއްޗެއް ގެންގޮސް އެތަނަށް ވައްދާފަ، އެތަން އޮޕަރޭޓް ކުރަން ލާފަ ހުންނަ އެ ބޭރު މީހަކު ނުވަތަ އޭގެ އޮތްގޮތުން ވެއްޖިއްޔާއި، އަޅުގަނޑު ހަނދާންވަނީ މި އެމްޕީއެލްގެ މުވައްޒިފުން ވެސް މަދުކުރާ ވާހަކަ އޮތީ. މުވައްޒިފުން މަދުކުރާކަށް ނުޖެހޭނެތާ، ތިން ގުނަ އިތުރަށް ވޯކް ކުރަން ޖެހޭ ތަނެއްގަ ބޭރު ބަޔަކަށް ދޭން ނޫނިއްޔާއި. ކަހަލަ ބައިވަރު ފަޅާ އަރާ ކަހަލަ ކިތަންމެ ކަމެއް އޭގެ އެބަހުއްޓޭ އިނގޭތޯ އެބޭފުޅުންނަށް ލިޔުމުގަ ލިޔެފަ. އެހެންނަމަވެސް އެ ލިޔުމުގަ ލިޔެފަ ހުރީ ވަރަށް ހީލަތްތެރިކޮށް ބޯދަމާގަތުމުގެ ނިޔަތުގަ ހަގީގަތުގަ ވެސް. އެބޭފުޅުންގެ ހިތަކަށް ނާރާ އެހެން ބަޔަކަށް މީތި 2 ޕްލަސް 2 އީކުއަލް 4 އެއްކަމަށް ވާނެ ކަމަކަށެއް. އެބޭފުޅުން ހީފުޅު ކުރައްވަނީ ހުރިހާ މީހުންނަކީ އަދުރޭ ހިސާބު ޖައްސަވާހެން 50 ގުނަ ކުރަން ހަތަރެއް އެއްވަރޭ 2 ލައްކަ. އެހެން ނޫންތޯ؟ އެހެން ކަމަށް. އެހެނެއް ނޫން ހުރިހާ އެންމެން ހިސާބު ހަދާނެކީ. އަދުރޭގެ ހިސާބެއް ކިޔަން އިބްރޭ އަޅުގަނޑު އަދުރޭގެ ހިސާބެއް ކިޔަން، އަދި ޝަމީމް، އެއްވާހަކަ، އަދުރޭގެ ހިސާބެއް ކިޔަން އަޅުގަނޑުމެން ހިސާބުގެ ވާހަކަ ދައްކަން މިއަދު އެމްޑީޕީގެ އެތިބި ވެރީން ލަދުގަންނަން ޖެހޭނެ. އަނެއްކަމަކީ ޝަމީމް، އަދި އަޅުގަނޑު ހަމަ ޝަމީމަށް މި ދަންނަވާލަނީ އިނގޭތޯ، މިއަދު އަޅުގަނޑުމެންގެ އަސްލުގެ މައުޟޫއަކީ އެޗްޑީސީގެ ބިމާ ބެހޭ ގޮތުން ހުޅުމާލޭގެ ބިން. އިނގޭތޯ، ގުޅިފަޅަށް ދެން ވާނީ ކިހިނެއްތޯއޭ؟ މިއަދު އެޗްޑީސީއަށް ވެގެން އެއުޅޭ ގޮތާ ގުޅިފަޅަށް އިނގޭތޯ ނިކުންނަ ނަތީޖާއަކީ ކޮބާތޯއޭ؟ އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ އަދި މާ ނުބައި ނަތީޖާއެއް ނިކުންނަނީ. ޝަމީމް ކޮންމެސް އެއްޗެއް ވިދާޅުވެ. މިހާރު އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން މިއަދު މި މައިގަނޑު މައުޟޫއަކަށް މިއޮތީ ހަމަ އެޗްޑީސީ އަނެއް އުފެދިގެން އަޅުގަނޑުމެންނަށް ލިބުނީ ކޮން ފައިދާއެއްތޯ؟ ނުވަތަ އެ ނުކުތީ ކޮން ނަތީޖާއެއްތޯ؟ އަޅުމެން މިހާރު މި ދައްކަނީ، އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް އެބަ ދެއްކޭ ފުށިދިއްގަރު ފަޅުގެ ވާހަކަ، ފުށިދިއްގަރު ފަޅުން ރާއްޖޭގެ ރައްޔިތުންނަށް ގޯތި ދޭނެ ވާހަކަ. އަޅުގަނޑު މިހާރު ގަބޫލު ކުރާ ވާހަކައެއް ނޫނޭ ސުވޭބައިކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ހަޔާތުގަ ވިލިނގިލި އުފައްދާފަ ވިލިނގިލިން ގޯތި ދިން. އެތަނުން ވެސް މާލޭ ރައްޔިތުންނަށް ވުރެ ބޮޑަށް މިތަނަށް އައިސް ތިބި ސަރުކާރުން ނިސްބަތްވާ އެކި އެކި މީހުންނަށް ގިނަ ގޯތި ލިބިގެން ދިޔައީ. ހުޅުމާލެ ހިއްކުނީ، ހުޅުމާލެއިން ގޯތިތަކެއް ލިބިގެން ދިޔައީ، މާލޭ ރައްޔިތުންނަކަށް ނޫން ގޯތިތައް ލިބިގެން ދިޔައީކީ. މާލޭ ރައްޔިތުންނަކަށް އެކަށީގެންވާ ވަރުގެ ބޯހިޔާވަހިކަމެއް ނުލިބުނު. ގުޅިފަޅު ހިއްކުނީ، އެމްޑީޕީން ވައުދުނާމާއެއް ހަދައިގެން ނުކުމެ ރައްޔިތުން ކައިރިއަށް ދޮރުން ދޮރަށް ހިނގާ، ރައްޔިތުންނަށް ވަރަށް ގިނަ މަންޒަރުތަކެއް ދައްކާ، ރައްޔިތުންނަށް ލީފްލެޓްތަކެއް ބަހައިގެން، ގުޅިފަޅު ހިއްކީ މާލޭ ރައްޔިތުންނަށް ގޯއްޗާ ފުލެޓް ދިނުމަށްޓަކާ. އަދި ފުލެޓްތަކެއް ވެސް އެޅިގެން ދިޔަ އެމްޑީޕީ ވެރިކަމުގަ، އެމްޑީޕީ ސަރުކާރުން ހަމަ އަސްލަމްގެ މިނިސްޓަރ ކަމުގެ ދައުރުގަ. މުހައްމަދު ނަޝީދު މިއަދު އެ އިނީ މަޖިލިސްގެ ރައީސަކަށް، އެދުވަހު ހުރީ ގައުމުގެ ރައީސަކަށް. އަސްލަމްއާ މުހައްމަދު ނަޝީދާ ދެމީހުންނަކީ ވަރަށް ގާތްކޮށް އެއްކޮށް މަސައްކަތް ކުރާ ދެބޭފުޅުން އޭރުވެސް މިހާރުވެސް. އެކަމަކު އަޅުގަނޑުމެންނަށް ޑްރާމާ ދެއްކުމުގެ ގޮތުން އެ މަޖިލިސް ތެރޭ އެކަކު އަނެކަކަށް ސުވާލު ކުރުން އަޅުގަނޑު ބަލައިގަންނަ ކަމެއް ނޫން. އަޅުގަނޑު މިހާރުވެސް ބަލައެއް ނުގަންނާނަމޭ. ކިތަންމެ އަޑަށް ބާރުލާފަ ފުށިދިއްގަރު ފަޅު ހިއްކާފަ ރައްޔިތުންނަށް ގޯތި ދޭނަމޭ ބުންޏަސް، އަޅުގަނޑު ހަމަ އަޑަށް ބާރުލާފަ މިހާރުވެސް މި ބުނަނީއޭ، ސިޓީ ކައުންސިލްގެ ވޯޓު ހޯދަން ބޭނުމިއްޔާމުން ހުޅުމާލޭންނާ ގުޅިފަޅުންނާ މާލޭ ރައްޔިތުންނަށް ގޯތި ކަނޑާފަ ދީފަ ވެށިފަހި ޕްރޮގްރާމްގެ ތެރެއިން ރައްޔިތުންގެ ހައްގު ކަށަވަރު ކޮށްދީފަ ދެން އައިމަ ނޫނީ އަޅުގަނޑު ވޯޓެއް ނުދޭނަމޭ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ. އަނެއްކާވެސް އަޅުމެންނަށް އިހަށްދުވަހު އަޑުއިވިގެން މިދިޔައީ މި އިތުރު ކޯޕަރޭޝަނެއް އުވާލާފަ، އަނެއްކާވެސް އެޗްޑީސީގެ ބާރުގެ ދަށަށް އަނެއްކާވެސް އިތުރު ބިންތަކެއް ދިޔަ ވާހަކަ. އެހެން އަޅުމެންނަށް ފެންނަމުން މިދަނީ ހައްތަހާވެސް ހަމަ ސަރުކާރުން ވިޔަފާރި ބޭނުމަށް ބިންތައް ބޭނުންކުރަމުންދާކަން، ރައްޔިތުންގެ ހައްގެއް ދިނުމަށްޓަކާ، ރައްޔިތުންނަށް ކަމެއް ކޮށްދިނުމަށްޓަކާ ވިސްނުން ހުރިތަނެއް ފެނިގެނެއް ނުދޭ. އިނގޭތޯ ސުވޭބް؟ އާދެ، އަޅުގަނޑު މިހާރު މި ފާހަގަކޮށްލަނީ ތިކަންތައް. އިނގޭތޯ މި އެޗްޑީސީގެ ވާހަކަ ކީކޭތޯ ސުވޭބް ބުނަނީ މީގަ؟ އިނގޭތޯ އަޅުގަނޑު މި ދަންނަވަނީ މިހާރު އެޗްޑީސީ އޮތީ ގުޅިފަޅާ ދެތަން އެއްވެފައި އޮތީ. އިނގޭތޯ ގުޅިފަޅު ކޯޕަރޭޝަންގެ ބައެއްގެ ގޮތުގަ މިހާރު އަނެއް ހަގީގަތުގަ ގުޅިފަޅު ކޯޕަރޭޝަންގެ މައްޗަށް މިހާރު ބާރު ފޯރުވާނީ އެޗްޑީސީ. މިހާރު އެންމެ ފަހުން ރައީސް އެ ނިންމާފައި ގަރާރާ. އިނގޭތޯ؟ މިހާރު ބައްލަވާ އޭގަ ހުރި ނުރައްކާތެރިކަމާ އެއްޗެހި. އަޅުގަނޑުމެން ދެން ކިހިނެއްތޯ އެ ވާހަކަ ދައްކާނީ؟ ދެން އަޅުގަނޑުމެންގެ އެންމެ ގާތް އަޅުގަނޑުގެ ވަރަށް ގާތް ރަހުމަތްތެރިއެއް އިބްރާހިމް ރަޝީދު ބޮންޑާ. އިނގޭތޯ؟ ބޮންޑާ އެ T11 ދާއިރާގެ މާފަންނު މެދު. އިނގޭތޯ؟ ދާއިރާގެ މެމްބަރު މިހާރު ޓުވީޓެއް ކުރައްވަނީ ކުރައްސަވައިގެން ފުށިދިއްގަރު ފަޅުން ގޯތި ދޭ ވާހަކަ. އިނގޭތޯ؟ ފުށިދިއްގަރު ފަޅުން ގޯތި ދެއްވަން ވެގެން ބިންކާ ކޯޕަރޭޝަނޭ ކިޔައިގެން ބޮންޑާ އަޅުގަނޑުމެންނަށް އޮޅުވާލައްވަނީ ނޫންތޯ؟ މަކަރާ ހީލަތް ހަދައިގެން ގައްދާރަކޭ. އަޅުގަނޑު ދަންނަވާނަން ބޮންޑާ އިބްރާހިމަކީ ގައްދާރެކޭ މިހާރު ރައްޔިތުންނަށް. އެ ކީއްވެގެންތޯ؟ ބޮންޑާ އިބްރާހިމްގެ އަނެއް ދުލުން ނޫންތޯ ދާދި މިދާކަށްދޯ އެބުނީ އެ ބިންކާ ކޯޕަރޭޝަނެކޭ. ބިންތައް ކަނީއޭ. އިނގޭތޯ؟ އެތަރަކަށް އެއްވެސް ކަމެއް ނުވާނެ، އެޗްޑީސީ އުވާލަންވީ. އެކަމަކު މިދިޔަ ހަފްތާގަ ކީކޭތޯ ވިދާޅުވީ؟ ވިދާޅުވީ ފުށިދިއްގަރު ފަޅުން ވާނެ މި ހިއްކަން ވެގެން އެޗްޑީސީއާ ބައްދަލުކޮށްގެން ތިމަންނަމެން އެމީހުން އެތަން ބިން ހިއްކާ ވާހަކަ އެއްޗެހި ދައްކައިގެން މިވަރުގެ ބޮޑެތި އޮޅުވާލުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ތިއްބަވައިގެން ރައްޔިތުންނަށް މިވަރުގެ ބޮޑެތި ދޯކާ ދެއްވާކަށް ނުވާނުންތޯ؟ ހަގީގަތުގަ އަޅުގަނޑުމެން ޕާޓީގެ މެމްބަރުން މާލޭގެ ރައްޔިތުން ހޮވީ ވަކި ބޭނުމެއްގެ. އެ ބޭނުން ނުފައްދާ އަޅުގަނޑުމެންނަށް ދޮގު ހަދާ، މަކަރު ހަދާ، އޮޅުވާލައިގެން ކޮން ސަކަރާތެއްތޯ ތިބޭފުޅުން ތި ޖައްސަވަނީ؟ ދެން ތިބޭފުޅުން އަޅުގަނޑުމެން ކާރިއަށް ވަޑައި ނުގަންނަވައްޗޭ، ވޯޓެއް ހޯދައިގެން ކަމެއް ކުރައްވާ. އިނގޭތޯ؟ ދެން ތިބޭފުޅުން ތި އުޅުއްވާ ގޮތަކަށް އުޅުއްވާށޭ. އާދެ، އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. މިހާރު އަޅުގަނޑުމެންގެ މި ހަރަކާތުގެ ފަރާތުން ސަރުކާރަށް ހުށަހަޅާފައި އޮތީ ދާއިމީ ހައްލެއް ހޯދަން. މާލޭގެ ރައްޔިތުންނަށް ދާއިމީ ހައްލު ހޯދުމަށްޓަކާ ގުޅިފަޅާ، ފުށިދިއްގަރުފަޅާ، އުތުރު ތިލަފަޅާ ތިންތަން މާލޭގެ ރައްޔިތުން ދިރިއުޅޭ ތަނެއް ގޮތުގަ އެކަށައަޅާ، އެތަންތަނުން އެ އޮންނަ އުސޫލެއްގެ ދަށުން ގޯތިގެދޮރު ދޫކުރުމަށް. އެހެންވެ ސަރުކާރުން މި ތިން ތަނުގަ ވެސް އަޅުގަނޑު ހަމަ އެ ނަންގަތުމުގެ ކުރީގަ ވެސް އިނގޭތޯ އެބޭފުޅުންގެ އެ ދަހިވެތިކަން އޭގެ ވަކިތައް ހިފާފަ މިހާރު ވެސް ހުރީ ވިޔަފާރި ބޭނުމަށާ އެބޭފުޅުންގެ ޑީލްތަކަށާ މި ހުރިހާ ކަމަކަށް. ދެން އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކީމަ އެބޭފުޅުންނަށް ހީވަނީ އެބޭފުޅުން އެ ވިދާޅުވާ ތަރައްގީ. އެ ތަރައްގީ ގުޅިފަ މިއޮންނަނީ ވިޔަފާރިއާ ޖީބާ އެބޭފުޅުންގެ އެ އޮންނަ ސަރކަލް ތެރޭގަ ހިނގާ ކަންތައްތައް. އެހެންނަމަވެސް ރައްޔިތުން ފެށުނީއްސުރެ މިއަދާ ހަމަޔަށް މިކަމެއްގެ ތެރޭގަ ނިކަމެތިވަމުން، ނިކަމެތިވަމުން ދަނީ. މާލޭގެ ރައްޔިތުން އިތުރުވުމެއް ނުހުއްޓޭ. މާލޭގެ ރައްޔިތުން ހަމަ އެމީހުންގެ އިތުރުވާ މިންގަނޑަކަށް އިތުރުވަމުން ދަނީ. އެހެންނަމަވެސް އެމީހުން ދިރިއުޅެން އޮތް ތަންކޮޅު އަދިވެސް އިނީ ހަމަ އޮތްވަރަށް. އެހެންވީމަ، އަޅުގަނޑުގެ ސުވާލަކީ ކީއްވެގެންތޯ އެމްޑީޕީ ސަރުކާރުން މީގެން އެއްވެސް ކަމެއް ނުކުރަން ނިންމައިގެން މި 5 އަހަރު ތެރޭގަ މާލޭގެ ރައްޔިތުން ހައްލައިގެން އެމީހުން އަތުން ވޯޓު ހޯދުމުގެ ޚިޔާލަށް އެ ގެންގުޅުއްވަނީ؟ އާދެ، އިބްރާހިމް ރަޝީދު، އަޅުގަނޑު ވަރަށް ދެރަވޭ. ހަގީގަތުގަ އަޅުގަނޑު ބޭނުމެއް ނުވާނެ އެމްޑީޕީގެ ވެރިކަން ވެއްޓޭކަށް ވެސް، ވޯޓަކުން ވެސް ވެއްޓޭކަށް. އިނގޭތޯ؟ އަނެއް، އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެހެން އެކަން ވާންޖެހޭނެ ކަމަކަށް ވެސް. އިނގޭތޯ؟ އިބްރާހިމް ރަޝީދު. އާދެ، އާދެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ، އަޑު ލިބޭ ދެއްތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަން ނިމޭނެ ހިސާބު އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ ފުރަތަމަ ކަމަކީ، އަޅުގަނޑު މި ދައްކާ ވާހަކަ ސަރުކާރާ މަޖިލީސް މެމްބަރުންނާ އަޑު ނާއްސަވައިފިއްޔާމު ފުރަތަމަ ގެއްލޭނީ ސިޓީ ކައުންސިލް. އިނގޭތޯ؟ އަޑުއައްސަވާ. އިނގޭތޯ؟ ހުރިހާ ބޭފުޅުން އަޑުއައްސަވާ. ސަރުކާރު ހުރިހާ ބޭފުޅުން ވެސް، އެމްޑީޕީގެ ބޮޓުން ވެސް، އަދި އެމްޑީޕީގެ ވެރިން ވެސް އަޑުއައްސަވާ. އަޅުގަނޑުމެންގެ މި ހަރަކާތެއް ނުހުއްޓޭނެ. ފުރަތަމަ ގެއްލޭނީ ސިޓީ ކައުންސިލް. އެ މެސެޖް އިރާދަކުރެއްވިޔާމު މާލޭގެ ރައްޔިތުން ސަރުކާރަށް ދޭނެ. އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އޮވޭ. އިބްރާހިމް ރަޝީދަށްވެސް ޝަމީމަށްވެސް މި ހަރަކާތުގެ އިސްކޮށް އެ އުޅުއްވާ ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ދުވާލު ދެ ހަތަރު ދަމު އަޅުގަނޑުމެންނަށް އެ ގުޅުއްވާހާ ބޭފުޅުން، މާލޭގެ ކަމުވޮށިގެންވާ ބޭފުޅުން އެ ގުޅުއްވަނީ ތީ ހަމަ ރަނގަޅު ކަމެކޭ، ވޯޓު ހަމަ ނުދޭނަމޭ، ސަރުކާރަށް މި މެސެޖު ދޭނަމޭ. އިނގޭތޯ؟ އެ ފުރަތަމަ ކަންތަކީ. ދެވަނަ ކަމަކީ، އަދިވެސް ގޮތްދޫ ނުކޮށް، ސަރުކާރުން ގުޅިފަޅުގެ ޕޯޓު އަޅުއްވައިފިއްޔާމު، ސަރުކާރަކަށް ދެނެއް ނުލިބޭނެ. އެމްޑީޕީގެ އެއްވެސް ލީޑަރަކަށް ވޯޓެއް ނުލިބޭނެ ވެރިކަމަށް އަންނާކަށް. އިނގޭތޯ؟ ވަރަށް އަޅުގަނޑު ދެރަވެސް ވާނެ އެކަމަށް. ހަމަ ޔަގީނުންވެސް އަޅުގަނޑެއް ނުދޭނަން އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓަކު ނިކުމެގެން އަޅުގަނޑުމެންނަށް އެ ދޯކާ ދީފަ އަޅުގަނޑު ކާރިއަށް އައިސްޔާމު އަޅުގަނޑު ފަހަތުން ހިނގާނަން އެ ކެންޑިޑޭޓަކަށް، ކޮންމެ ކެންޑިޑޭޓަކު ވިޔަސް. އިނގޭތޯ؟ އެ ދޯކާ ދީފަ. ކޮބާތޯ؟ ވެރިކަމަކަށް އެމްޑީޕީ އައުމުގެ ބޭނުމަކީ ވީ ވައުދެއް ފުއްދުން. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ދޮގު ހަދާ، މަކަރު ހަދާ ބަޔަކަށްވުރެ މާ ރަނގަޅުވާން ނޫންތޯ ކޮންމެސް އެހެން މީހަކު އަނެއްކާވެސް އެ ތަންތަނުގަ ހުރިއްޔާމަ އަނެއްކާ އެ ބުނާ މުއްދަތެއްގަ ނުވެއްޔާ އަނެއްކާ އެމީހުންނަށް ވޯޓު ނުދޭނީ. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެން ކޮން ކަމެއްތޯ އޮތީ އެމްޑީޕީއާ އެކީގަ ވޯޓެއް ދޭން އަޅުގަނޑުމެންނަށް ވީ ވައުދެއް ނުފުއްދާ. ކޮބާތޯ ބޭނުމަކީ؟ އަޅުގަނޑުމެންނަށް ބަދަލު އަރަނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑުމެންނަށް އަރާ ބަދަލަކީ ހަމައެކަނި ފިކުރު. ޝުއައިބް، އަޅުގަނޑު އެއްޗެއް ބުނެލަންތޯ؟ އާދެ. ޝަމީމް، އާދެ. ޝުއައިބް، އަޅުގަނޑު އެއްޗެއް ބުނެލަންތޯ؟ އާދެ. އާދެ. ދެންމެ ހަމަ ތި ދެއްކި ވާހަކައިން އަޅުގަނޑު ހަމަ ބޮޅެއް އިތުރުކޮށްލާނަން. މިސާލަކަށް، މިއަދު އަޅުމެން މި ދައްކަނީ ގުޅިފަޅުން އަޅުމެންނަށް ގޯތި ދޭށޭ، އެތާގަ ޕޯޓު އަޅާ ކަމުގަ ވަންޏާ އަޅުމެން ވޯޓެއް ނުދޭނަމޭ. ބުނީމަ ސަރުކާރު ނުކުމެ ވަރަށް ބާރުލާފަ ބުނެފާނެ ކަންނޭނގެ، އަދި މަޝްރޫއެއް ފަށާފާނެ ކަންނޭނގެ، ފުށިދިއްގަޅު ފަޅަށް ވެލިކޮޅެއް އަޅާފަ މިހާރު މި ސްޓާޓް ކުރީއޭ މާލޭ ރައްޔިތުންނަށް ގޯތި ދޭން. ކިހިނެއްތޯ އަޅުގަނޑުމެން އެކަން ގަބޫލު ކުރާނީ؟ ގުޅީ ފަޅަކީ ހަމަ އެހަކަށް ދުވަހަކު އަޅުގަނޑުމެން އަދި މިއުޅެނީ ފައިން ލޮނުވެލި ނިހިކިގެން އިނގޭތޯ އެ ފަސްގަނޑަށް އަރާފަ. އެމްޑީޕީ ވެރިކަމަށް އައިސްގެން އެންމެ ފުރަތަމަ ބޮޑު ބައްދަލުވުމެއް ވެސް ބޭއްވީ ގުޅި ފަޅުގަ. އަޅުގަނޑު މީ އެތަނަށް ދިޔަ މީހެއް މާލޭ ރައްޔިތުން ގެންގޮސްގެން. މާލޭ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ދިނުމަށްޓަކާ އެތާގަ އެ ހުސް ފަސްގަނޑުގަ ޓެންޓު ޖަހައިގެން ހަރަކާތްތަކެއް އަޅުގަނޑުމެން ބޭއްވިން އެމްޑީޕީން. އިނގޭތޯ؟ އެދުވަހު އަޅުގަނޑުމެންނަށް އެ މަންޒަރު ދައްކާފަ، އެތާގަ ފްލެޓްތަކެއް އަޅާފަ، ވެރިކަން ވެއްޓުނީމަ، ދެން އަނެއްކާ ހަށިފޮޅާލާ ތެދުވެ އަޅުގަނޑުމެން ބުރަ މަސައްކަތް ކޮށްގެން އަލުން އަނބުރާ އެމްޑީޕީ ވެރިކަމަށް ގެނެސްދިނީމަ، މިއަދު ނުކުމެ މި ބުނަނީ ގުޅީފަޅަކީ ޕޯޓު އަޅަން ކަމުދާ ތަނެކޭ، މީހުން ދިރިއުޅެން ކަމުދާ ތަނެއް ނޫނޭ. އެހެން އަނެއްކާ ސިނގާރި އެހެން ތަނެއް ހިއްކަމަށް. ކާކުތޯ އިތުބާރު ކުރައްވާނީ މާދަމާ ހިއްކާ ތަނުގަ ދެން އަޅާނީ ކޮން ތަނެއްކަމެއް؟ އަޅުގަނޑުމެން ހަމަ ބާކީއެއްނޫންތޯ މިވަނީ؟ އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރާނަމޭ، އަޅުގަނޑުމެން ކާރިއަށް ވޯޓު ހޯދަން ނާންނައްޗޭ، އަޅުގަނޑުމެން ހަމަ ކުރިމައްޗަށް ފާޅުގަ ނުކުމެ ވޯޓާ އިދިކޮޅަށް މަސައްކަތް ކުރާނަމޭ، އަޅުގަނޑުމެންނަށް ހުޅުމާލޭންނާ ގުޅިފަޅުންނާ ގޯތި ނުދީ، ގުޅިފަޅުގަ ޕޯޓު އަޅަން މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެމްޑީޕީން އެމްޑީޕީއާ އިދިކޮޅަށް ނުކުމެ މަސައްކަތް ކުރާނަމޭ، އެމްޑީޕީގެ ތިބިގެންނޭ ކުރާނީ، އެމްޑީޕީގެ ވައުދެކޭ އެއީ، ގުޅީފަޅުގަ މީހުން ދިރި އުޅުން، އެމްޑީޕީން އެތަން ހިއްކީ މީހުން ދިރި އުޅޭށޭ، އަނެއްކާވެސް ހަމަ އެޗްޑީސީގެ ދަށަށް، އަނެއްކާވެސް ހަމަ ގުޅީފަޅު ވެސް ގެންގޮސް، ގްރޭޓާ މާލެ ވެސް ގެންގޮސް، އަނެއްކާވެސް ހަމަ އެ ބުނާ ބޮންޑާ އެންމެ ބާރުލާފަ އެ ބުނާ ބިންކާ ކޯޕަރޭޝަންގެ ދަށަށް އެތަންތައް ގެންގޮސްގެން، އެމީހުންގެ ކޮންޓްރޯލްގެ ދަށުގަ ވިޔަފާރި ފައިދާގަނޑެއް ނެގުމަށްޓަކާ އެތަންތައް ބޭނުން ކުރާ ކަމުގަ ވަންޏާ، މާލޭ ރައްޔިތުން އަނެއްކާވެސް ހަމަ ވާނީ ބިކައޭ، ވަންނާނެ ތަނެއް ނުލިބިގެން އަނެއްކާވެސް ޖެހޭނެ ގަނަތެޅޭށޭ. އެމްޑީޕީ ވެރިކަން ކުރަން ފެށި ފަހުން މިހާރު މީ އަޅެ 12 އަހަރުވީ. އިނގޭތޯ؟ 12 އަހަރުވީ. އަޅުމެން މި ހައްގުތައް އޭގެ ތެރެއިން 7 އަހަރު މިދިޔައީ އަޅުމެންގެ ބާރު ނުހިނގާ. ދެން މިދިޔަ 5 އަހަރު މިދިޔައީ އެމްޑީޕީގެ ވެރިކަމެއްގެ ތެރޭގަ. ކޮން ހައްގެއްތޯ ލިބުނީ؟ ކުރީގެ އެމްޑީޕީ ވެރިކަމަށް އައިސް އެދުވަހު މަޖިލިސް ނެތީމަ ރައްޔިތުންގެ ސަޕޯޓް ހޯދަން ވެގެން ވެރިފައި ޕްރޮގްރާމެއް ހިންގި. މިއަދު ބާރު ލިބުނީމަ ވެރިފައި ޕްރޮގްރާމް ވެސް ހަނދާން ނެތުނީ. އެހެން ދެން ކޮން އިތުބާރެއްތޯ އަޅުމެން ކުރާނީ އެމްޑީޕީއަށް މާދަމާ ފުށިދިއްގަރު ފަޅު ހިއްކާފަ ކަލޭމެންނަށް ގޯތި ދޭނަމޭ ބުނީމަ؟ ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަން. އަޅުގަނޑު ގަބޫލެއް ނުކުރާ ސުވައިބާ އިބްރޭ އަދި އާދެ، އާދެ، އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރާ ހަމަ ގައިމުވެސް އިނގޭތޯ. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ އާއިލާއަކުން ވެސް ގަބޫލެއް ނުކުރާނެ. ސުވައިބް، މިހާރު، އާދެ، އަޅުގަނޑު ދެން މި މިރޭގެ ޕްރޮގްރާމް ފުދޭވަރަކަށް ދިގުވެސް ވެއްޖެ. އެހެންވީމާ، ކޮންމެ ބޭފުޅަކުވެސް އެންމެ ފަހުބަސް ބުނުމުގެ ފުރުސަތު އަޅުގަނޑު އިނގޭތޯ ކުރިޔަށް ގެންދަވާ. އަޅުގަނޑުގެ ވާހަކަޔަކީ، ދިވެހި ރައްޔިތުންނަކީ، މާލޭގެ ރައްޔިތުންނަކީ ހަނދާން ނެތޭ ބަޔަކަށް ނަހައްދަވާށޭ. އިނގޭތޯ، ދެންމެ ޝަމީމް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން ބޮޑު ރަސްމީ ޖަލްސާއެއް ދަރުބާރުގޭގަ ބާއްވާފަ، އަދި ހަމަ ނުވޭ އިނގޭތޯ 10 ވަރަކަށް އަހަރު ވެސް އަޅުގަނޑުމެން 2010ގެ އެކަމެއް ކުރީ އިނގޭތޯ. ގުޅިފަޅުގަ އެއިން ބިންކޮޅު ހިއްކާލާފަ ހުސް ފަސްގަނޑަކަށް ދިދަ ޖަހައިން ގޮސް އަނެއް ބެރު ޖަހާ ނަށާ އިނގޭތޯ. އަޅުގަނޑުމެން ކޮންފަދަ ސަކަރާތެއް ޖެހީތޯ އެތާގަ. އެ ދުވަސް އަޅުގަނޑުމެން އަދި މީ އިހަކަށްދުވަހުގެ ވާހަކައެއް އަޅުގަނޑުމެން ދެންނެވީ. މިއަދު އަނެއްކާ އަޅުގަނޑުމެންނަށް ވެރިކަން ލިބުނީމާ އެހާ ވަރަށް ހަނދާން ބަލި ނުވާށޭ. އިނގޭތޯ، ދިވެހި ރައްޔިތުންނަކީ ހަނދާން ބަލި ބަޔަކަށް ނުވާށޭ. އަޅުގަނޑުމެންގެ ހަނދާންތައް އާކުރައްވާށޭ. އަޅުގަނޑުމެން ދެން ސަރުކާރުން ޖަހާހާ ބެރަކަށް ނުނަށާ، އަޅުގަނޑުމެން ހަގީގީ ގޯތި އަޅުގަނޑުމެންނަށް ލިބުމާ ޔަގީންވުމާ ހަމަޔަށް ދެން އެއްވެސް ބަޔަކަށް ވޯޓު ނުދެއްވާށޭ. އެއީ އެމްޑީޕީއަކީ އަޅުގަނޑުމެންގެ ޕާޓީ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނެއް ދެނެއް ވޯޓެއް ނުދޭނަމޭ ގޯތި ނުދެންޏާމު. މި މޮޓޯގަ ހިއްޕަވާށޭ. ކޮންމެ ބޭފުޅަކު ކިތަންމެ އަޅުގަނޑުމެން ލޯބިވާ ބޭފުޅަކު ކުރިމައްޗަށް އައިކަމުގަ ވިޔަސް، ގަދަރުވެރި ބޭފުޅަކު މާލޭގެ ރައްޔިތެއްގެ ކުރިމައްޗަށް އައިކަމުގަ ވިޔަސް ވިދާޅުވާށޭ، ހޯ ހޯ ހޯއޭ. ތިބޭފުޅުންނަކަށް ދެނެއް އަޅުގަނޑުމެންނަށް ވޯޓެއް ނުދޭނަމޭ، ގޯތި ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ނުދޭ ކަމަށް ވަންޏާ. އެއީ އަޅުގަނޑުގެ އެންމެ ފަހު ބަހަކީ މިރޭގެ. އާދެ. ޝަމީމް. އާދެ، އަޅުގަނޑު ހަމަ އެންމެ ފަހު ބަހަކަށް ހަމަ ދިވެހި ރައްޔިތުންނަށް އަދި މާލޭގެ ރައްޔިތުންނަށް ބުނެލަން އޮތީ، އަޅެ މުޅި މުޖުތަމަޢަށް އިނގޭތޯ، މުޅި ދިވެހި މުޖުތަމަޢަށް ނިސްބަތްކޮށް އަޅުގަނޑު ބުނެލަން އޮތީ، ރާއްޖެތެރޭގަ ދިރިއުޅޭ ރައްޔިތު މީހާ ވެސް ގަބޫލު ނުކުރާށޭ ފްލެޓަކީ އެއީ އަޅުގަނޑުމެން މި ބުނާ ޖަޒީރާ ދިރިއުޅުން ކަމަށް. އިނގޭތޯ، އަޅުމެންގެ ޖަޒީރާ ދިރިއުޅުމަކީ އަޅުގަނޑުމެންނަށް ގެދޮރު ލިބިގެން އަޅުމެން ގެދޮރުގެ ތަނަވަސްކަންމަތީ ދިރިއުޅެން، އަދި އަޅުމެން ގަސް ހައްދާލައިގެން އަޅުމެން އެ ގަސްތަކުން މޭވާއެއް ކާލެވޭ ވަރުގެ ހުސް ބިންކޮޅެއް އޮތްވަރު ތަންކޮޅެއް އަޅުގަނޑުމެން ދީގެން ދިރިއުޅޭ ދިރިއުޅުން އެއީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި ދިވެހި ރައްޔިތުން ގަބޫލު ކުރާނީ ޖަޒީރާވަންތަ ދިރިއުޅުމަކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ކުދިކުދި 500 ފޫޓު ބިންކޮޅުގަ ފްލެޓު އަޅާ ދިނަކަސް އެއީ ޖަޒީރާ ދިރިއުޅުން ކަމަކަށް ހަމަ ގައިމުވެސް އެއްވެސް ދިވެހި ރައްޔިތުން ގަބޫލެއް ނުކުރާނެ. އެހެން އަޅުގަނޑު ހަމަ މާލޭގެ އެންމެހާ ރައްޔިތުންނަށް އިލްތިމާސް ކޮށްލާނީ އަޅުމެންގެ ކައިރިއަށް އަންނާނެ ބާރުތައް ފެށިގެން އަންނަނީ ރައްޔިތުން ކިބައިންނޭ، ބާރުތައް ދެމިއޮންނާނީސް ރައްޔިތުން ކިބައިގޭ، ހަމަ އާދޭސް ކުރަން ހަމަ އަންނަން ޖެހޭނީ ރައްޔިތު މީހާ ކައިރިއަށޭ، އެދުވަހު ވިދާޅުވާށޭ، ގޯތި ދޭށޭ، ވޯޓު ދޭނަމޭ. ހަނދުމަފުޅު ބަހައްޓަވާށޭ، އައިމަ ވިދާޅުވާށޭ، ވޯޓު ދޭށޭ، ވޯޓު ދޭނަމޭ، ގޯތި ދޭށޭ، ގޯތި ދިނިއްޔާއޭ ވޯޓު ދޭނީ، ގޯތި ނުދެންޏާ ވޯޓެއް ނުދޭނަމޭ. އަޅުގަނޑުމެންނަށް ގުޅީފަޅުން ގޯތި ދޭން އެއްބަސް ނުވާހާ ހިނދަކު އަޅުގަނޑުމެން މާލޭ ރައްޔިތުން ވޯޓު ދޭން އެއްބަސް ނުވައްޗޭ، އެއީ އަޅުގަނޑުގެ އިހުބަހާ ފަހުބަހަކީވެސް. އާދެ، މިރޭގެ ޕެނަލް އަޅުގަނޑު ކުރުކޮށްލާނަން. والحمد لله رب العالمين، والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. މިރޭގެ ޕެނަލް. الحمد لله. السلام عليكم. ބާއްޖަވެރި ރެޔަކަށް އެދެން ހުރިހާ ބޭފުޅުން. ހުރިހާ ބޭފުޅުން ވެސް ލައިވް ރެކޯޑިން މި ވަގުތަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން.